أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم. يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކީރިތި ޤުރުއާނަކީ އެންމެ މާތް ފޮތްކަމުގަ ލައްވާ، އެ ޤުރުއާން ކިޔަވާ ކޮންމެ އަކުރަކަށް 10 ސަވާބު ދެއްވާކަން އެންގެވި ހުސް ޠާހިރުވަންތަ އިލާހަށް ޙަމްދާ ޝުކުރު ކުރަން. އެންމެ ރީތި ޙުކުމްތަކާއެކު ޤުރުއާން އުނގެނި ދަސްކުރަންވީ ގޮތް އެންގެވި ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ގާފްދާލް އަތޮޅު ކައުންސިލް އިދާރާގެ ރައީސް ޙަސަން ފައިހަތު ޤުދުރަތުﷲ. މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހާއްސަ މެހުމާނުން ގޮތުގަ ބައިވެރިވާ އަޅުގަނޑުމެންގެ އަތޮޅު ކައުންސިލް ރައީސުން އަދި ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ ފަރާތްތައް، އަތޮޅުގެ ސްކޫލް މަދްރަސާގެ ޕްރިންސިޕަލުން، ޤުރުއާން ކްލާސްތަކާ ޖަމިއްޔާތަކުގެ މަސްއޫލުވެރިން، ޓީޗަރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ ކުރިއަށް މިދަނީ ވަރަށް ހާއްސަ، އާދެ، އަތޮޅު ފެންވަރުގަ ގާފްދާލް އަތޮޅުގަ މިއަހަރުގެ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރެވޭ ރަސްމިއްޔާތު. މިފަހަރުގެ މުބާރާތުގަ 253 ފަރާތަކުން ބައިވެރިވެފައިވާކަން ފާހަގަކޮށްލަން. މި މުބާރާތުގެ މަޤްޞަދަކީ ދަރިވަރުންގެ ޤުރުއާން ކިޔެވުމުގެ ރޫޙު އާލާކޮށް، އިތުރުކޮށް، ޤުރުއާނަށް ލޯބި ޖައްސާ، ތަޖްވީދުގެ ހަމަތަކާއެކު ރީތި ރާގުގަ ޤުރުއާން ކިޔަވާ ދަރިންތަކެއް އުފައްދާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށާ، ތަޖްވީދު މަގަށް ކިޔެވުމަށް ހިތްވަރު ދިނުމާއެކު، ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށާ، ޤައުމީ މުބާރާތަށް ބައިވެރިން ހޮވުމަށް ބޭއްވުނު ހުވަދުއަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ 2023 ވަނަ އަހަރުގެ ޤުރުއާން މުބާރާތް. އަދި މިރެއަކީ ޤުރުއާން މުބާރާތް ނިމުމުގެ ރަސްމިއްޔާތު އޮތް ރޭ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެލައްވާ އެންމެހާ ފަރާތްތަކަށް އަތޮޅު ކައުންސިލްގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ފަނޑިޔާރުން ގޮތުގަ މަސައްކަތްކޮށްދެއްވާފަ ވަނީ އަލްޤާރީ އިބްރާހީމް ޝިފާޢު، އައްޝޭޚް ޙަސަން ތައުފީޤް، އަލްޤާރީ އަޙްމަދު ރިޔާޒް. ފޫހި ކަމެއް ނެތި މުބާރާތަށް އިންސާފު ކޮށްދެއްވި ކަމަށްޓަކާ، މަސައްކަތް ކޮށްދެއްވި ކަމަށްޓަކާ މި ފަރާތްތަކަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލްޙާފިޡް އާހިލް މުޙައްމަދު ޒާހިރު. މި ރަސްމިއްޔާތުގަ ދެން އޮތް ނަންބަރަކީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ގާފްދާލް އަތޮޅު ކައުންސިލް އިދާރާގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް އާދަމް ނަސީމް. އަލްފާޟިލް އާދަމް ނަސީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ މަތިވެރި ކަލާމްފުޅު ކަމުގަ ކީރިތި ޤުރުއާން ލައްވާ އިސްލާމް އެންމެ ޙުކޫމަތްތައް އެ ފޮތުގަ ބަޔާންކުރައްވާ، އެ ފޮތް އުގެނި ދަސްކުރުމަށް އަމުރުކުރެއްވި ﷲ ތަބާރަކަ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އަދި ޤުރުއާނު ބާނީ ކަމުގަ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަލަވާތާ ސަލާމް ދުޢާ ދަންނަވަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނު އާލް ބިތު ޞަޙާބީން ޝާމިލް ކުރަން. ގާފްދާލް އަތޮޅު ކައުންސިލް 2023 ވަނަ އަހަރު ޤުރުއާން މުބާރާތުގެ ޝަރަފްވެރި މެހުމާން އަލްފާޟިލް ޙަސަން ފައްޔާޟް ޤުދްރަތުﷲ، ގާފްދާލް އަތޮޅު ކައުންސިލް އިދާރާ، އަތޮޅު ކައުންސިލްގެ ހުރިހާ މެމްބަރުން، ތިނަދޫ ސިޓީ ކައުންސިލްގެ މެމްބަރުންނާ ރަށްރަށު ރަށު ކައުންސިލްތަކުގެ މެމްބަރުން، މި މުބާރާތަށް އިންސާފުކޮށްދެއްވަން މާލެއިން ވަޑައިގެންނެވި ތިން ފަނޑިޔާރުން، ސްކޫލްތަކުގެ ވެރިންނާ މި މުބާރާތުގެ ވާދަކުރައްވާ ކްލަބް ޖަމިއްޔާތަކާ ޤުރުއާން ކްލާސްތަކާ، ޤުރުއާން ކްލާސްތަކުގެ އޮފިޝަލުންނާ، އޮފިޝަލުން، ގާފްދާލް އަތޮޅު ކައުންސިލްގެ ހީވާގި ވެރިންނާ އެންމެހާ ސްޓާފުން، އަދި ޤުރުއާން މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ބައިވެރިން، ވަޑައިގެން ދެއްވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ ގާފްދާލް އަތޮޅު ކައުންސިލް 2023 ވަނަ އަހަރު ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑަށް މިއަދު ލިބިފައިވާ ނަންބަރަކީ މި މުބާރާތުގެ އެންމެ އުނދަގޫ އެއް ނަންބަރު. ޝުކުރު ހައްގުވާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރުން. އާދެ، އަޅުގަނޑު ނަންބަރުގެ ކުރިއަށް ޖެހިލުމުގެ ކުރިން، މިފަދަ މުނާސަބު ވަގުތެއްގަ، މިފަދަ މުނާސަބު ރެއެއްގަ، މި މުބާރާތާ ބެހޭގޮތުން ދެތިން ބަހެއް ބުނެ ނުލާ ކުރިއަށް ދިޔުމަކީ، ބޭއިންސާފުން ކުރެވޭނެ ކަމަކަށް ވާތީ، ތިޔަ ބޭފުޅުން އިޒުނަޔާ އެއްކޮށް ދެތިން ބަހެއް ބުނެލާނަން. އާދެ، މިރޭ މި ނަތީޖާ ފާޅުކުރެވޭ މުބާރާތަކީ، މިގޮތަށް ބޭއްވޭ އަތޮޅު ކައުންސިލް ނުވަތަ ކުރީ ގޮތުން ނަމަ އަތޮޅު އޮފީސް ގޮތުން ބޭއްވޭ 17 ވަނަ މުބާރާތް މި މުބާރާތަކީ. އެންމެ ފަހުން މި މުބާރާތް ބޭއްވުނީ ހަމަ މި ހޯލުގަ، މި ނަތީޖާ ފާޅުކުރަނީ ހަމަ މި ހޯލުގަ. އެފަހަރު ގާފްދާލް ތިނަދޫ ކައުންސިލުން ބިޑު އުސޫލުން ކާމިޔާބުކޮށްގެން 2022 ވަނަ މުބާރާތް ގެންގޮސްފަ ވަނީ. މިރޭ ނަތީޖާ މި ފާޅުކުރެވޭ މުބާރާތަކީ ވަރަށް ގިނަ ގޮތްގޮތުން ހާއްސަ މުބާރާތެއް. ދެންމެ ވާހަކަ ދެއްކި ބޭފުޅާސް ފާހަގަކުރި ފަދައިން މި މުބާރާތަކީ 253 ބައިވެރިން ވާދަކުރި މުބާރާތެއް. މި މުބާރާތް މިދިޔަ އަހަރު ވާދަކޮށްފަ ވަނީ 154. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި އޭގެ އިތުރަށް މި މުބާރާތުގަ އަޅުގަނޑުމެން މިފަހަރު އިތުރު ދެ ބައެއް ހިމަނާފަ ވާނެ. އެގޮތުން ސެންގެ ބައިގެ ކުދިންތަކެއް ހިމަނާފަ ވާނެ. އަދި އޭގެ އިތުރު ކްލަބް ޖަމިއްޔާތައް މުބާރާތަށް ހުޅުވާލެވިފަ ވާނެ. އަޅުގަނޑަށް މި މުބާރާތް ހާއްސަވާ އަނެއް ސަބަބަކީ، ފަހުގެ ތާރީހެއްގަ ގާފްދާލް އަތޮޅު ކައުންސިލް މުބާރާތެއްގަ ގާފްދާލް އަތޮޅަށް ނިސްބަތްވާ ނުވަ ރަށުން ހުރިހާ ރަށަކުން، ހުރިހާ ސްކޫލަކުން ބައިވެރި މުބާރާތެއް. މިދިޔަ މުބާރާތުގަ އަޅުގަނޑުމެން ދެ ރަށަކުން މަދު. އެކަމް މިފަހަރު ނުވަ ރަށުން މުޅި ޖުމްލަ 11 ސްކޫލަކުން މި މުބާރާތު ވާދަކޮށްފައިވޭ. އަދި އޭގެ އިތުރަށް އަމިއްލަ ގޮތުން 22 ފަރާތަކާ އަދި ކްލަބް ޖަމިއްޔާތަކުން ދެ ޖަމިއްޔާއެއް އަދި ތިނަދުއަށް ނިސްބަތް ނުވާ ޖަމިއްޔާއެއް ވެސް މީގެ ތެރޭގައި ހިމެނޭ. އަދި އޭގެ އިތުރަށް ހަ ގުރުއާން ކުލާހަކުން މި މުބާރާތުގަ ވާދަކޮށްފައިވޭ. މި ހުރިހާ ބައިވެރިންނާ އެކު ތިން ދުވަހަށް 10 ދަންފަޅިއަށް ދެމިގެންދިޔަ މި މުބާރާތް ހޮވާލެވޭ 24 ދަރިވަރަކު 36 ވަނަ ގައުމީ ގުރުއާން މުބާރާތަށް އަޅުގަނޑުމެންނަށް ސެލެކްޓް ކުރެވިގެން ދާނެ. އަދި އެ ފަރާތްތައް މިރޭ އިއުލާން ކުރެވިގެން ދާނެ. އާދެ، ކޮންމެ ނިޢުމަތެއް ވެސް ދެމިއޮންނާނީ އެ ނިޢުމަތަކަށް ޝުކުރުވެރިވެގެން. އެހެންކަމުން އަދާ ހަމަޔަށް އަޅުގަނޑުމެން އެންމެން ދިރި ދުނިޔޭގަ ލެހެއްޓިވި ކަމަށްޓަކައި ޙަޤީޤީވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު ކުރަމުން އަޅުގަނޑު ވާޖިބާގެން ކުރިއަށް ދާނަން. މިފަދަ މުބާރާތެއް ގާފްދާލް އަތޮޅު ކައުންސިލް ކުރިއަށް މި ގެންދެވެނީ މި އަތޮޅުގެ ހުރިހާ ރަށު ކައުންސިލްތަކުން އަދި ހާއްސަކޮށް ރައްޔިތުންގެ ވަރަށް ފުރިހަމަ އެއްބާރުލުމާ އެކު. ހަމަ އެހެންމެ ސްކޫލްތަކާ، ގުރުއާން ކްލާސްތަކާ، ޖަމިއްޔާތަކާ، ޖަމިއްޔާތަކުގެ މިކަމުގެ ހުރި ވާދަވެރި ރޫހާ ފޯރީގެ ބޮޑުކަމުންކަން ޔަގީން. އެހެންކަމުން ސްކޫލްތަކުންނާ، ގުރުއާން ކްލާސްތަކުންނާ، ކްލަބް ޖަމިއްޔާތަކުން އަދި ބެލެނިވެރިން ވަރަށް ވަގުތު ދެއްވައިގެން ކުދިން މުބާރާތަށް ތައްޔާރުކޮށްދެއްވި ކަމަށްޓަކައި ތައްޔާރުކޮށް ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތަކީ މި އަތޮޅުގެ ދަރިންގެ މުސްތަގުބަލަށް އަދި ދީނީ ކުރިމަގަށްޓަކާ ކުރެވޭ ގުރުބާނީއެއްކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މި ފުރުސަތުގައި ތިޔަ ފަރާތްތަކަށް ގާފްދާލް އަތޮޅު ކައުންސިލް އިދާރާގެ ނަމުގެ ޝުކުރު ފަށްފަށްކޮށްލަން. ޝުކުރިއްޔާ. އަދި ހަމަ އެހެންމެ ތިނަދޫ ސިޓީ ކައުންސިލާ، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީއާ ތިނަދޫ ކެމްޕަސް، އިވެންޓް ކާސްޓް އަދި ދިރާގު ފަރާތުން އަޅުގަނޑު މި މުބާރާތް ކުރިއަށް މި ގެންދިޔަ ތިން ދުވަހު ދެއްވާފައިވާ އެހީތެރިކަން ފާހަގަކޮށް އެ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި މުބާރާތް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިއުމުގެ ގާފްދާލް އަތޮޅު ކައުންސިލްގެ އިދާރާގެ ހީވާގި ސްޓާފުން، ހާއްސަކޮށް އެސްއެމްޓީ އަދި މުބާރާތް ކޮމިޓީން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމަށްޓަކާ ހުރިހާ ފަރާތަށް ޝާމިލްވާ ގޮތަށް ވެރިން އަދި ހުރިހާ ސްޓާފުން ޝާމިލްވާ ގޮތަށް ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މުބާރާތް އިންތިޒާމްތައް ވަރަށް ގާތުން ބައްލަވާ ދެއްވާ އިރުޝާދުތައް ދެއްވި ކަމަށްޓަކާ ގާފްދާލް އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައްޔާޟް ޤުދުރަތުﷲ އަދި ކައުންސިލް އިދާރާގެ ނާއިބް ރައީސް، މި ޖަލްސާއަށް ބައިވެރިވަޑައިނުގެންނެވިޔަސް ނާއިބް ރައީސް ޙުސައިން ވާރިޝް ހިތުގެ އިހުލާސްތެރިކަމާއެކު އެންމެހާ މުވައްޒަފުން ނަމަ ނިހާޔަ ޝުކުރު ދަންނަވަން. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ އެދިލެއްވުމަކަށް ވަގުތު ހުސްކޮށްދެއްވާ މުބާރާތަށް އިންސާފެއް ކޮށްދެއްވުމަށް މާލެއިން ވަޑައިގެންނެވި ތިން ފަނޑިޔާރުން، އަލްޤާރީ އިބްރާހިމް ޝިފާއު، އައްޝައިޚް ޙަސަން ތައުފީޤް އަދި އަލްޤާރީ އަޙްމަދު ރިޔާޒް އަށް މުބާރާތުގެ އެންމެހާ ބައިވެރިން އަދި އަތޮޅު ކައުންސިލުގެ އެންމެހާ ވެރިންނާ މުވައްޒަފުންގެ ނަމުގައި ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އަތޮޅު ކައުންސިލުން ދެކެން ބޭނުންވާ ދުވަހަކީ، ކުރިއަށް ހުރި މުބާރާތްތަކުގައި ޙިފްޒުކަމުގެ ގޮފިންނާ ޙާފިޒްކަމުގެ ގޮފިން ބައިން ގިނަ ކުދިންތަކެއް ފެނިގެން ދިޔުން. އަޅުގަނޑު ހިތާމައެއްކޮށް ދަންނަވަން ޖެހޭ، މި މުބާރާތުގައި ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން ނުބަލާ ކިޔުމަށް ކުދިން ލިބުނީ. ދެފަހަރަކަށް އިއުލާން ކޮށްގެން އެވަރުން ވެސް އަޅުގަނޑުމެންނަށް ވަނަތަކަށް ހޮވޭވަރަށް ކުދިން ނުލިބޭކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ވާހަކައަށް ފަހު ފަނޑިޔާރުން މިއަށް އިންސާފު ކޮށްދެއްވާނެ. އަޅުގަނޑު ދުޢާއަކީ، މި މުބާރާތުން ދެގޮފިން ހޮވޭ އެންމެ މޮޅު 24 ދަރިވަރުން 36 ވަނަ ގައުމީ ގުރުއާން މުބާރާތު ވާދަކޮށް، ގާފްދާލް އަތޮޅަށް ރީތި ވަނަތައް ހޯދާދިނުން. އަދި އެ ފަހުރު އަޅުގަނޑުމެން ލިބުން. އަދި އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، އުފާ ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް އާދަމް ނަސީމް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތް ނަންބަރަކީ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަލްޤާރީ އިބްރާހީމް ޝިފާޢުގެ އަރިހުން އަދި އައްޝޭޚް ޙަސަން ތައުފީޤްގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ މި އަތޮޅުގެ ކައުންސިލަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި މުބާރާތުގަ ފަނޑިޔާރުކަން ކުރި އިރުގަ ދިމާވެފަ ހުރި ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަންތައްތައް ކޮންމެސް ވަރަކަށް ނޯޓް ކުރަމުން ގެންދިޔަ. އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަންތައްތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ހުށަހަޅާލެވޭތޯ ބަލާނަން. ބުނަން އޮތް ފުރަތަމަވެސް ވާހަކަޔަކީ، އެންމެ ފަހުގެވެސް ވާހަކަޔަކީ، ހަމަ އެއް ވާހަކައެއް. އެއީ، ވާހަކަ ބުނަންވީ ދޯ ހަމަ؟ އެއީ، އަޅުގަނޑުމެން މި މުބާރާތް ބާއްވަން ހިނގާ ރޭ ޤުރުއާން ކިޔަވާ ކުދިންގެ ތެރޭގަ އަޅުގަނޑުމެން މި މުބާރާތް ނުބާއްވަންވީ ނޫންތޯއޭ، މުބާރާތަށް ޤުރުއާން ކިޔަވަން ބޭނުންވާ ކުދިންގެ ތެރޭގަ. އެއީ އެންމެ ފުރަތަމަ ވާހަކަޔަކީ ވެސް، އެންމެ ފަހުގެ ވާހަކަޔަކީ ވެސް. އަދި އެއް ވާހަކަ ބުނެލާ. މި ވާހަކަޔަކީ ވަރަށް ގިނަ ކުދިން މަސައްކަތް ކުރަނީ އެވެނި ޤާރީއެއްގެ ރާގަށް ކިޔަވަން، މިވެނި ޤާރީއެއްގެ ރާގަށް ކިޔަވަން. އެއީ އެއްގޮތަކަށް ވެސް ކުރަންވީ ކަމެއް ނޫން، ދޫކޮށްލަންވީ ކަމެއް. އެ ރާގު އަމިއްލަޔަށް އަންނާނެ ކޮންގޮތަކަށް ކިޔެވީމަ؟ ތަޖްވީދަށް ކިޔެވީމަ، ތަޖްވީދުގެ އެބުނާ މަޚްރަޖުތަކާ ސިފަތަކާ އެއްކޮން ކިޔަވާފިއްޔާ، އެ ކުއްޖެއްގެ އަމިއްލަ ރާގެއް އުފަން ވެގެން އަންނާނެ. އެއީ ޤުރުއާނުގެ މުޢުޖިޒާތެކޭ. ވިސްނަމާ ހިނގާ އެންމެ މަޝްހޫރު ޤާރީންނަށް، އެންމެ މަޝްހޫރު ޤާރީންނަށް ވިސްނާލާއިރުގަ އެއްވެސް ޤާރީއަކު އަނެއް ޤާރީ ކޮޕީ ކޮށްފައެއް ނެތޭ. ނެތް. ކޮންމެ ޤާރީއެއްގަ މި އޮންނަނީ ވަކި ރާގެއް. ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ ކުދިންނަށް ދިމާވި ކަމެއް އެއީ، ރާގަށް ފައްތަން ހަދާގެން ލަފްޒުވެސް އޮޅެނީ، ފިލިވެސް އޮޅެނީ. އެހެންވީމަ އެކަންތައްތައް އެއްކޮން ދޫކޮށްލާ. މިއަދުން ފެށިގެން އެ ފިކުރުވެސް، އެ ވިސްނުންވެސް، އެ ޚިޔާލުވެސް އެއްކޮށް ނެރެލާ. ނެރެލާފަ ތިމަންނަގެ ރާގެކޭ ނުކުމެގެން އަންނާނީ. އެހެންވީމަ މި ވާހަކަޔާއެކު އަލްޤާރީ ޝިފާ އެބަ ކުރިޔަށް ގެންދަވާ. ދެން އަޅުގަނޑުމެންނަށް ދިމާވެފަ ހުރި ބައެއް ކަންތައްތަކާ ހިއްސާކޮށްލަން ބޭނުންވާ ބައެއް ކަންތައްތަކުގެ ވާހަކަ މި އަންނަނީ. އޭގެ ކުރިން ހަމަ އަޅުގަނޑު އެއްޗެއް މީގެ ފާއިތުދިޔަ އަޅުގަނޑުގެ ހަޔާތުގެ ކުރީކޮޅަށް ޖެހިލާނަން. އަޅުގަނޑު ކުޑައިރުގަ ސްކޫލުގަ އުމުރުން ކީކޭ ބުނާނެ 13، 12 އަހަރުގަ އަރަބިއްޔާއިން އޭރުގަ މުބާރާތްތަކުގަ ވާދަކުރަމުން ދިޔައީ. ދެން އޭރަކު އަޑުއަހާކަރެއް ބަލާކަރެއް ކިޔެވުމެއް ނުލިބޭ. އޭރުގެ މުބާރާތުގަ ހަމަ އެންމެ އިސްކޮށް ފަނޑިޔާރުކަން ކުރައްވަން އުސްތާޛު ޙަސަން ތައުފީޤު. ދެން އަޅުގަނޑު ކިޔެވުމަށް ވަރަށް ބޮޑު މަދަދެއް ދެއްވާ ބޭފުޅެއް މީ. ދެން އަޅުގަނޑާއެކު ވަޑައިގެންނެވި ފަނޑިޔާރު. އެ ފަނޑިޔާރު އަޅުގަނޑަށް ވުރެ އަދި ޒުވާނަސް ހަގީގަތުގަ އަޅުގަނޑަށް ވުރެ މުސްކުޅިވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު މިވަރު އިރު އެ ބޭފުޅާ ވޭ މިވަރު. އިނގޭތޯ؟ އަޅުގަނޑު އަދި އުސްތާޛަށް ވުރެ ގިނައިން އަދި ނުރަޖާ ހުރި ކަމަށް އަޅުގަނޑު ވަރަށް ކުޑަވާނެ ހަގީގަތުން. އިނގޭތޯ؟ އުސްތާޛު ލައިބްރަރީގަ އިންނަވާއިރުގަ އަޅުގަނޑު ލައިބްރަރީއަށް ދާއިރު ކައުންޓަރުން ބޯ ވެސް ނާރާނެ. ރަނގަޅަށް. އޭރު އެހާ ހިސާބަށް ޖެހިލީއޭ މި އަސްލު ހަގީގަތުގަ. ދެން އޭރު މުބާރާތުގަ ކޮންމެ އަހަރަކުވެސް ކާމިޔާބީ ހޯދަމުން ޖެހި ޖެހިގެން މިކާ ގައުމީ ލެވެލްގަ 17 ވަރަކަށް އަހަރު އެ ކާމިޔާބީގަ ހިފެހެއްޓުމަށްފަހުގަ އަޅުގަނޑަށް ދައުލަތުން އެއްވެސް ތާކުން ފުރުސަތު ނުދިނީ ދެން މުބާރާތެއްގަ ބައިވެރިވާން. 17 އަހަރު ޖެހިޖެހިގެން ލިބުނީމަ. އަދި ބައިނަލްއަޤްވާމީ 19 މުބާރާތަށް ފުރުސަތު ލިބި، 14 މުބާރާތެއްގަ ވާދަ ކުރެވުނު. ދެން އެ ފުރުސަތު ވެސް ކޮވިޑާ ހެދި ދެން ވަކި ހިސާބަކުން ހުއްޓުނީ، އެ ހުއްޓުނު ގޮތަށް. މި ހުރިހާ ދުވަހެއްގަ ވެސް މި ލިބުނު ކާމިޔާބީތަކުގެ އަސްލަކީ ހަގީގަތުގަ މިރޭ އުސްތާޛު ޙަސަން އެ ވިދާޅުވީ، މީހަކު ހަދަން އުޅޭ ގޮތަށް ހަދަން ނޫޅޭށޭ. މީހަކު ލައްވާ ބަނޑިއަކަށް ބަނޑި ލައްވަން ނޫޅޭށޭ. ކިޔެވެނީ ކޮން އެއްޗެއްކަން ދެނެގެން ތިމާ އެ ކިޔެވުމެއް ހުށަހަޅާށޭ. އެހެންވީމަ އަޅުގަނޑަށް ދެއްވި ނަސޭހަތަކީ، އޭރުގަ ހުރިހާ މުދައްރިސުން ވެސް ތި ކިޔެވުން ހިފަހައްޓަ ދޭށޭ، މިސްމީހުން އެ ޖައްސާ ވައްތަރުތަކު ތެރެއަށް ނުވަންނާށޭ. އެހެންވީމަ އަޅުގަނޑު އޭރުއްސުރެ މަސައްކަތް ކުރިން އެގޮތުގަ ހިފެހެއްޓޭތޯ. ދެން މި އަތޮޅުގަސް، މި ރަށުގަސް ހަމަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް ސައީދު ސާ ދޯ؟ ވާދޫ. އަޅުގަނޑު ކުޑައިރުގަ ހަމަ އެގޮތަށް ހުންނަނީ. މިހާރު ބަލަ ޒުވާންކަން. އޯކޭ. އެހެންވީމަ އަޅުގަނޑު މުބާރާތުގެ ތެރެއަށް ޖެހިލާނަން. މުބާރާތުގަ ކުދިން އެ ކިޔަވަމުން ދިޔައިރުގަ ސުކުނާ ފިލީގެ މައްސަލަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު. އެހެން ސުކުނާ ފިލީގަ އެއީ އުބުފިލި އަދާކުރަން ވާތަނުގަ މި ދިވެހި ސުކުން ކިޔާ ގޮތަށް، ފިއްޔަކަށް މުޅިން ނުވާ ގޮތަށް، އަހަރުމެންގެ ދިވެހި ބަހުގެ ކަންތައްތައް އޭގެ ތެރެއަށް ވަދެގެން ދިޔުން. އަދި އަރަބި ބަހަށް ބެލިކަމުގަ ވިޔަސް ސީދާ ހަމަ ސުކުން އޮންނަ ތަނަށް ފިލި ކިޔުމުގެ ބައި ކުރިއަށް ދިޔަ. އަކުރުތަކުގެ އަޑުތައް. އުސްތާޛު ވަރަށް ކުރުކޮށް އެ އަކުރުތަކުގެ އަޑުތަކު ގެންގުޅެނީ ކިހިނެއްކަން ބުނެދެއްވާނެ. ބައެއް ކުދިންނަށް ވާގޮތަކީ އެންމެ އުނދަގޫ ދެ އަކުރު ޣައިން ޤާފް. ބައެއް ކުދިންނަށް ޣައިން ކިޔަންވާ ތަންތަނަށް ޤާފް ކިޔަނީ، ޤާފް ކިޔަންވާ ތަންތަނަށް ޣައިން ކިޔަނީ. ބައެއް ކުދިން ދެން އަދި ވަރަށް ބޮޑަށް އެކަމަށް ސަމާލުވެގެން ދެ އަކުރު ދޭތެރޭގަ އަޑަކުން މިއޮން އަންނަނީ. ޣައިނަކަށް ވެސް ވަނީކީ ނޫން، ޤާފަކަށް ވެސް ވަނީކީ ނޫން. ބައެއް ކުދިންނަށް ހަމަ އެގޮތަށް ވަރަށް ގާތްކޮށް އަޑު ހުންނަ އަކުރުތައް ސާ ސީނަށް ވެސް ބަދަލުވަނީ، ޞާދު ވެސް ސީނަށް ބަދަލުވަނީ، ޝީން ވެސް ސީނަށް ބަދަލުވަނީ. ދެން ހުސް ސީން މި އަންނަނީ. ބައެއް ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެން މި ފަހަކަށް އައިސް މަދަހަ އަޑު އަހާއިރު ގޮސް އެކަހަލަ ކަންތައްތައް އެބަހުއްޓޭ ދިމާވެފަ. ސަލާތާ ސަލާމާ، ސަލާތާ ސަލާމާ ކީމަ ކޯޗަކަށް އެ ވަނީ؟ ޞަލާ ކިޔަންވީ ތާކަށް ސަލާ ކީމަ ކަމުދާނެ. އެކަހަލަ ކަންތައްތައް އެބަހުރި އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ތެރޭގަ. ދެން އުސްތާޛަށް ފަހަރެއްގަ އާވެދާނެ، ދެން އަޅުގަނޑަކަށް އަލެއް ނުވާނެ. އެހެންވީމަ މި ރާއްޖޭގަ މި ވާހަކަ ދައްކާ ބަހުރުވަ އެތުރިފަ އޮންނަ ގޮތުން އެކި ހިސާބުތަކުގަ އެ ބައެއް ވާހަކަ ދައްކާ ބަހުރުވަ އެ ލަހުޖާ އެ ކިޔެވުމުގެ ތެރެއަށް ވަދޭ. އެއީ ހަމައެކަނި ދިވެހިރާއްޖޭގަ ދިމާވާ ކަމެއް ނޫން. އެއީ ބައިނަލްއަޤްވާމީ އެހެން ގައުމުތަކުގަވެސް މިސާލަކަށް މި އެފްރިކާ ބައެއް ބައްރުތަކުގަ މީހުން ކިޔަން އަންޑާޑާ އަޝްޓާ ޓައްލި ޔޫރައު މިސާލަކަށް ބުނަންޏާ. އެއީ އެ މީހުންގެ އެ ވާހަކަ ދެއްކުމުގަ ހުންނަ ކަންކަން އޭގެ ތެރެއަށް ވަންނަނީ. އެހެން އެގޮތުން ހުވަދޫ ބަހުގަ ވެސް އެކަހަލަ މިސާލަކަށް ޞާ ޚަ، ޞާ ޚަ. އަޅުގަނޑަށް ޖެހުނީ ވަރަށް ގާތުން ހުވަދޫ ލަހުޖާގަ ކިޔަވާ މީހަކަށް ކިޔަވާދޭން. ބުނި ދެން ދުވަހަކުސް ނުކިޔަވާނަމޭ މަގޭ ކާރިއަކުން. ޞާ ޚަ ކިޔަން ބުނީމަ. ހަމަ ޞާ ޚަ ތި ކިޔަނީ ކީކޭ؟ ޞާ ޚަ ކިޔަނީ ޞާ ޚަ. އެހެންވީމަ އެ ލަހުޖާގެ ގޮތުން އެ ހުންނަ ކަންތައްތައް އެކަން މިއަދުގެ މި އާ ޖެނެރޭޝަންއަކަށް އެކަން ދިމާވެގެން ނުވާނެ. އެއީ އެކުދިންނަށް ވެސް އެކުދިންގެ މާދަރީ ބަހުން ވާހަކަ ދައްކާކަށް ނޭނގެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މާލެ ވެފަ ތިބީ. އެހެންވީމަ ދިވެހި ބަހުން އެ އަސަރު އައިސްގެން ނުވާނެ އަސްލު. އެހެންވީމަ އެކަންތައް ރަނގަޅު ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ވަޤުފް އިމާލާ. އަޅުން މީގަ އެއްޗެއް ފާހަގަކޮށްލާނަން އުސްތާޛު. ފާހަގަކޮށްލާނަން. މީގަ އެންމެ ބޮޑަށް ފާހަގަކުރަންޖެހޭ މައިގަނޑު ކަމަކީ، ބެލެނިވެރިންނަށް ހީވެދާނެ އަޅުން ކުއްޖާ ހާދަ ރީއްޗޭ މިއަދު ކިޔަވާދޭ. ކިޔަވާލާ އިރުގަ ކިހިނެއް ވަނީ؟ މުޅިން މާނަ އެކޮޅުކޮޅުން ޖާފަ އާޔަތް އެބަ ފަށާ. އޭތި ނުވާނެތޯ އަޅުގަނޑު ބެލް ނުޖަހާތީ ލަހުނު ޖަލީއަކަށް. ހިތުން ކިޔެވިޔަސް ބަލާން ކިޔެވިޔަސް. ހަމަ އެވްރެޖްކޮށް ކުދިންގެ ފާހަގަވި މައްސަލައެއް މީ. އަޅުގަނޑުގެ ހަމަ ގާތް މުދައްރިސުންނަށް ވަރަށް އާދޭހާއެކު އެދެން މިބައިތައް ރަނގަޅުކޮށްލަދޭން މަސައްކަތް ކުރުމަށް. އިނގޭ؟ ދެން ކިޔަވާއިރުގަ މި ފިލީގެ ވާހަކަ ކުރިން ފާހަގަ ކުރިއިރުގަ މިތަނުގެ ބައިން އިމާލާގެ ވާހަކަ ދޯ. ދެން މި ފިލިތައް ފޮރޮޅިގެން ދާ ދިޔުން އެބަ އާދޭ. ދެމިގެންދާ މިސާލު މުފްސިދީން އަދާކުރާއިރު މުފްސިދީން ދޫކޮށްލާފަ ހުންނަ ހުރުން. އެކަ ރާގަށް ފައްތާލާފަ އުސްތާޛު ދެންމެ ވިދާޅުވިހެން. އުސްތާޛު ކުރިއަށް. ހަމަ އެހެން މިސާލަކަށް، ވާވު ނޫނަށް ނޫނީ ޔާ ނޫނަށް ވަގުފު ކުރަން ދާއިރުގަ، الحمد لله رب العالمين. އެދިޔައީ އެގޮތަށް ނުހަދާށޭ، الحمد لله رب العالمين ކިޔާ ނޫން ކިޔަން ޖެހޭނެ. الحمد لله رب العالمين. އަނެއްބަޔަކު ޢާލަމީން. އެވެސް ގޯހޭ، އެވެސް ގޯހޭ. އޭގެ ފަހަތަށް ހާތަކެއް އިތުރުވެގެން އެދަނީ. އެހެންވީމަ އެގޮތަށް ކަމަކު ނުދާނެ އެއްގޮތަކަށް ވެސް. އަނެއްބަޔަކު الرحمن الرحيم، مالك يوم الدين. އެވެސް ކަމަކު ނުދާނެ. އެހެންވެ އެކަންތައްތަކުން ސަލާމަތް ވާން އެބަޖެހޭ. އާއްމުކޮށް ދޮހޮއްކޮބޭ ލަވައިގެ ކަހަލަ ލެނބުންތައް އަންނާނެ އަސްލު. އަޅުގަނޑު ދިވެހިންގެ ތެރެއިން ފާހަގަކުރެވެނީ ދޯ. އެހެންވެ އެގޮތަށް އެ އަޑަށް އެގޮތަށް ލެނބުން ކިޔެވުން ބައިންދާފަ އަޑު ލަނބަނީ. އެހެންވެ އެގޮތަށް ނަހަދަން. ދެން މި ފޭސްބުކް ލައިވް އެއްޗެއް އޮތް އިރުގަ އަޅުގަނޑަކަށް ނުކެރޭނެ ދެން އެ އަޑުތައް ލައްވަދޭކަށެއް. ދެން ފާހަގަކުރެވުނީ ކިޔެވުމުގެ ފަރިތަ މި. އަނެއްކާ ފަރިތަ ވެގެން މި ވާހަކަ ލިޔުނީބާ؟ ނޯ. ކިޔެވުން ފަރިތަ ކުއްޖަކު ކިޔަވާނެ އުސޫލެއް ނޫން އެއީކީ. އަޅުގަނޑު މިތާގަ އެ ވާހަކަ ބުނެލަން ތަންކޮޅެއް އުނދަގޫ. މި ވަރަށް ކައިރިން ވެސް ހިނގައްޖެ ކަހަލަ ކަމެއް. އެހެންވީމަ ދެ ކަލިމައިން ދެ ކަލިމައިން ވަޤުފު ކުރުން. މިހެން ނަހަދާށޭ. އަޅުގަނޑު ކިޔަވާދޭ ކުލާސްތަކުގަ ހަމަ އާދޭހާއެކު އެބަ އެދެން އެގޮތަށް ކިޔެވުން ނަހަދާށޭ. މިދޭތެރޭ ތައާރަފްވެގެން ދިޔަ ރާގެއްގެ ޕެޓާނެއް އިންނާނެ އަރާ މައްޗަށް ގޮސް ބިމަށް، އަރާ މައްޗަށް ގޮސް ބިމަށް. އެއީ އެކަ ލަވައިގެ މިއުޒިކީ އުސޫލު ހިމެނިގެން އަންނަ ކަހަލަ ގޮތަކަށް ފަރިތަވެފަ އޮންނަ ރާގެއް. ހަމަ ދެން ނަގާ ގޮތަށް ނަގާ، އަނެއްކާވެސް ނަގާ ގޮތަށް ވައްޓާލަނީ ހަމަ ކޮންމެ ފަހަރަކު. އެނޫން ޕެޓާނެއް އޭގަ ނާންނާނެ. ދެން އެއީ އެއަށްވުރެ އިތުރުވެއްޖާ މި ރާގު ގެއްލުނީ. އެހެންވީމަ އަންނާނެ އަބަދުވެސް ތިން ކަލިމައިގެ މައްޗަށް. އެހެންވީމަ ގުރުއާން އޮތީ އެ ރާގަށް ފައްތާފަ. އެހެންވީމަ ރާގަށް ގުރުއާން ފެއްތުމެއް މުބާރާތް ބާއްވަން އޮންނަ ކަމެއް އަޅުގަނޑު ނުދެނެހުރިން. ދެން އެގޮތަށް ކިޔަވާ ކިޔެވުން އެއީކީ ފަރިތަ ކިޔެވުމެއް ނޫން ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އިނގޭތޯ؟ އެއީ ކުރުކުރުކޮށް ވަޤުފު ކުރުމާ، އަވަސް އަވަހަށް އެގޮތަށް ހުއްޓުމާ، ދޭތެރޭގަ ވަގުތު އިތުރު ކުރުމާ، އެ ކިޔަވަމުންދާ މިނަކަށްވުރެ ވަގުތު ދިގުވުމާ، މިކަންކަން ބަލަނީ ކިޔެވުމުގެ ނުފަރިތަކަމުގެ ތެރެއަށް. މީކީ އަޅުގަނޑު ނިންމާ ނިންމުމެއް ނޫން. ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ މި އުސޫލުތަކާ ގަވާއިދުތައް ހެދިފަ ހުރީ މިގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެއްޗެހި ބަލައިގެން އެކަންކަމާ އެއްގޮތަށް އުޅެވޭތޯ، ކިޔޭތޯ، މަސައްކަތް ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަދި އަޅުގަނޑުމެންނަށް އެނގޭ މިންވަރަކުން އެ މައުލޫމާތު ވެސް ފޯރުކޮށްދޭން މަސައްކަތް މި ކުރަނީ. ހުސްއެކަނި ކުދިންގެ މިކަންކަމެއް ނޫން ފާހަގަކުރަނީ. އަޅުގަނޑުމެން މި ގާފްދާލު އަތޮޅު. އަނެއްކާ ރަނގަޅަށްތަ މިކީ؟ ގާފްދާލު އަތޮޅު. ހާއްސަކޮށް ތިނަދޫ. މިރަށުގަ މިކަންކަން ރަނގަޅުކުރަން ކުރެވޭނެ ބައިވަރު މަސައްކަތްތައް އެބަހުރި. އަދި ވަރަށް މި ވާދަވެރި މާހައުލެއްގަ ވަރަށް ވާދަވެރިކޮށް ކޮންމެ މުބާރާތެއް ނިމިގެން ދަނީ. އެ ވާދަވެރިކަން ކުދިންގެ ކިޔެވުން ރަނގަޅުކުރުމަށްޓަކާ ހިފާލަބަލާށޭ. އެންމެ ފަހަރަކުވެސް ކޮންމެ ދުވަހަކު ކިޔަވާއިރުގަ ކިޔަވަން އޮންނަ ތަނެއް އެ ކިތަންމެ ކުޑަކުޑަ ވަގުތުކޮޅެއް، ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ދީގެން ވެސް އޭތި ހައްލު ކުރެވޭ ކަހަލަ ބައިވަރު ކުށްތައް އެބަ ކިޔޭ. މިސާލަކަށް ތަކުރާރުވެގެން އަޅުގަނޑުމެން މައްސަލަ ޖެހެނީ. ޤަތްލާ. މިތަން އައި އަޅުގަނޑުމެން މުބާރާތުގެ ތެރޭގަ ތިން ހަތަރު ފަހަރު. ޤަތްލާ އެ ކަލިމަ. ސުވާލު ތިން ފަހަރަށް ތިން ސްޓޭޖުގަ. އަދި ޤަތްލާ އެ ކަލިމަ ހަތަރު ފަހަރު. އައިރުގަ ހުރިހާ އެންމެން ވެސް ކިޔެވީ ޤަތްލް. ޤަތްލަ، ޤަތްލް. ޤަތްލާއެއް ނާދޭ. އެހެން އެނޫނަސް އެގޮތަށް ތަކުރާރު ބައިވަރު ކަލިމަތައް ރަނގަޅު ކުރި ކުއްޖެއް އެންމެ ކުއްޖެއް އުޅުނީ. އަޅުގަނޑު ވަރަށް ބެލިން. އެހެންވީމަ، ތަކުރާރުވުމުން ކޮބާތޯ އެ މައްސަލަޔަކީ؟ ސުވާލު ތަކުރާރުވިޔަސް ނެތޭ ފައިދާއެއް. ސުވާލު ތަކުރާރުވުމަކުން ނެތޭ ފައިދާއެއް. ކުއްޖަކަށް އެޑްވާންޓޭޖެއް ވެސް ނެތޭ އޭގެ. އެކަމާ ވިސްނަންޏާ އެއްވެސް އެޑްވާންޓޭޖެއް ނެތޭ. އަޅުގަނޑު ބައިނަލްއަޤްވާމީ މުބާރާތުގަ ކިޔަވާފަ މި އަންނަނީ. ކިޔަވާފަ މި އަންނަނީ. މާދަނު އަނެއް ދުވަހު ކިޔަވާއިރު މިއަދު ގުރުއަތުލާނެ. ނޫނީ މާދަމާ ރޭ ކިޔަވަންޏާ މިއަދު ގުރުއަތުލާނެ. ނޫނީ ކިޔަވަން އޮންނަ ދުވަހު ހެނދުނު ގުރުއަތުލާނެ. ލާގެން ދޮޅު ސޮފްހާ ފަރިތަކުރަނީ ކޯޗާ އެއްކޮށް އެރޭ ދާން ވަންދެން. ދޮޅު ސޮފްހާ ފަރިތަކުރަނީ އަޅުގަނޑުމެން. ކިހިނެއް ފަރިތަކުރަނީ؟ އެތަނުން ކަނޑައަޅާފަ ހުންނާނެ މުބާރާތު ކިޔަވާނެ ރާގުތައް، ކިޔަވާނެ ގޮތްތަކެއް، ތަރުތީބުތަކެއް، އުސޫލުތަކެއް، ގޮތްތަކެއް. އަޅުމެން ގައުމީ މުބާރާތު ބާވަނީ ރާއްޖޭން ބޭރަށް މުބާރާތް ބާވަންށާ، ބައިވެރިވުން ކުދިންތަކުގެ ހިތްތަކުގަ މި ލޯބި ޖައްސަންށާ މި ހުރިހާ ކަމެއް ކުރަން ބަލާއިރު މިއިން އެއްވެސް ގަވާއިދެއްގެ ތެރޭގަ ފެތިފައެއް ނޫން އޮތީކީ އުސޫލު. އެގޮތަކަށް ނޫން އަޅުމެންގެ ތަމްރީނުތައް ދަނީކީ. އެހެންވީމަ އަޅުގަނޑު އެންމެ އިސްކޮށް ހަމަ މިކަމުގަ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން މި ވާހަކަ މިތަނުގަ ފާހަގަކޮށްލަން. ދެން ދަސްކުރުމުގެ ސަމާލުކަން ދިނުން. މީ ދެން މުބާރާތުގެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ޕޮއިންޓުތައް. އުސްތާޛު ވަރަށް ފާހަގަކުރައްވާ ތަންކޮޅެއް އެއީ، لكم الأرض. لكم الأرض. އެ ޟާދަށް އަޅުގަނޑުމެން ވަގުފް ކުރާއިރުގަ ޟާދުގެ އަޑެއް ނީވޭނެ، ރާގެ އަޑު އެކަނި އިވޭނީ. އެގޮތަށް ވަޤުފް ނުކުރާށޭ އެއްވެސް ކުއްޖަކު. އެ ހުރިހާ އަކުރެއް ވެސް އިވެން ޖެހޭނެ، އަޑު އިވެން ޖެހޭނެ. ދެ އަކުރުގެ ދައުރު ބަދަލުވުމުގެ ވާހަކަ ދައްކާއިރުގަ، އެއީ ބަރު އަކުރަކާ، ލުއި އަކުރަކާ، ވައްތަރު އަކުރުތައް އެއީ ދެންމެ އުސްތާޛު ވަރަށް ރަނގަޅަށް އެ ތަފްސީލު ކޮށްދީފި. ދެން އަކުރު އަދާކުރާއިރުގަ، އަޅުމެން ތެރޭގަ ފާހަގަކުރެވުނު ތޯ ކަހަލަ އަދި ދެމިގެންދާއިރުގަ ތޯގެ ނޫނީ ބަރު އަކުރުތައް މި އޭގެ ބަރުކަން ނުހިފެހެއްޓި، ފޮރޮޅިގެން ދާ ކަހަލަ ގޮތަށް އެއީ ދެންމެ ކުރީގެ ސްލައިޑުގަ އިމާލާވުމޭ ބުނާ ބުނުން ދާ ކަހަލަ ގޮތަކަށް އަދި މުޅިން އިމާލާ ނުވިކަމުގަވިޔަސް އަނގަތެރޭގެ ޖާގަ ކުޑަކޮށްލީމަ މިވާގޮތަކީ އޭގެ ރީތި އަޑެއް ނާދޭ. މިސާލަކަށް، فإذا جاءت، جاءت، އެތެރެއަށް މި ދަމާލަން. فإذا جاء، جاء، އަނގަ ތެރެއިން އެތި ހުޅުވާލަދޭރޭ، ތުންފަތްމަތި މިހެން ހުޅުވާށެކޭ ނޫނޭ ބުނަނީކީ. މިހެން ހުޅުވާށެކޭ ނޫނޭ ބުނަނީ. މިގޮތަށް ހުޅުވާލަދޭށޭ. މިހެން ހުޅުވާން އިނދެވިދާނެ. އޭރުން އެތެރެ ބެދޭނީ. މިގޮތަށް ހުޅުވިވަރަކަށް އެތެރެ ބެދޭނީ. އެހެންވީމަ އެގޮތަށް ބެދިގެން ނާންނާނެ ގޮތަކަށް އަޑު ހުޅުވާލަދޭށޭ ރީތިކޮށް. އަނގަ ހުޅުވެން ނޫނޭ، އަޑު ހުޅުވާލަދޭށޭ. މި އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ކުޑަކުޑަ އުނދަގުލެއް. ބްލެކް ލިސްޓަށް އަރާފަ އޮތީ. އަރުޟުގެ ވާހަކަ ދައްކާފަ. އަޅުގަނޑު މި ދައްކަނީ سعرت. ތާ ސުކުން ކުރުން. ތާގަ ފިލި ޖެހުން. ތާޔަށް ހަމްސު ދިނުން. ކާފަށް ހަމްސު ދިނުން. أكمل. އަކް. ހާދަ ބޮޑަކަށޭ. سعرت. وتاب. އަޅުގަނޑު ނުދެނަހުރިން އެކީ ބޭރަށް ނޫނިޔާވި މުޅި ތަނަށް އިއްވާ ކިޔަންޖެހޭ އެއްޗެއް ގޮތުގެ. އަޅުމެންނަށް ލިބިފަވާ މައުލޫމާތުގަ އެއީ ޠަބީޢީ އެއްޗެއް. ނަފްސީ ނޫނީ ކައިރިގަ އަޑު އަހާ ހިތުން ހުރި މީހާޔަށް އެނގުން ވާނެ ބީދައިން سعرت އަދާ ކުރަންޖެހޭ. سعرت އަދާ ކުރަންޖެހޭ. އެ މައިކުގަ އަނގަ ޖަހާފަ ހުރި އަދި މީ ޖަޕާނު ޗައިނާ ވެސް އުފައްދާފަ ހުރީކީ ހަމްސު ދީފައެއް ނޫން. ހަމަ މީ ކުއްޖާ ކިޔުމުގަ އޭތި ނެތީމާ މައިކު ގޯސް. ހަމްސެއް ނެތޭ މީގެ ދޯ؟ ހަމްސު ނެތީ މީގަ. އޯކޭ. ޤަލްޤަލާގެ އަކުރުތައް އަދާކުރުން، ނިންމުމުގަ ތަޝްދީދު. أقسم. މީ އަނެއް އަޅުގަނޑުމެން ދެން އިން ފަނޑިޔާރު ވެސް، އަދި އަޅުގަނޑުމެން ވެސް، އަދި އުސްތާޛު ވެސް ފާހަގަ ކުރައްވަމުން ދިޔަ. أقسم. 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 މި ކަލިމާގެ މެދުތެރެއަށް ރާ ނިމޭތަނަށާ މި ޤަލްޤަލާގެ ދަރަޖަތަކެއް ކަނޑައަޅުއްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އެ ލުއިތަކެއް ދެއްވާފަ ހުރީ، ކިޔެވުމުގެ ފަސޭހަކަމާއެކު ކުރިއަށްދާ. ކޮންމެ ތަނެއްގެ ދަތި އުނދަގުލާ ތަކުލީފުގެ ނެކްސް، أقسم، أقسم، ފަސޭހަ ކުރާށޭ. ޤަލްޤަލާގެ ބަލިކަށި ނިކަމެތި ދަރަޖައެއް. ދެން ތަޝްދީދުތައް مستقر. ހިފާލާއިރުގެ ހިފާލަނީ ދޫ. مستقر. އަދި ބައެއް ކުދިންނަށް އެ ތަޝްދީދު އިންނަކަން ވެސް އެނގެޔޭ. مستقر. ޤާޟީ. އެހެންވީމަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައް. އައި. އިނގޭ؟ އެގޮތަށް ސަމާލުކަން ދޭން. މުސްތަޤައްރު، ފަސޭހަކަމާއެކު. ވަޤުފް އިބްތިދާ، ކަލިމަ ބުރިކުރުމުގެ ވާހަކަ ދައްކައިފިން އަހަރުމެން. މިސާލަކަށް މިން ބަނީ އިސްރާއީލް. މިން ކަނޑާލާފަ ބަނީ އިސްރާއީލް އެބަ ކިޔާ. އިސްރާއީލް ޢަލާ ކިޔާފަ ހުއްޓާ އެބަ. ޢަލާ މިސްލި ފުރިހަމަ ކުރަންޖެހޭ. އިންނައްލާހަ ލާ ކިޔާފަ އެބަ ހުއްޓާ. އެއްޗަކީ ލާ ޔަހްދިލް ޤައުމައް-ޡާލިމީން. އަނެއްކާ އިންނައްލާހަ ލާ ކިޔާފަ ހުއްޓާލާފަ ޔަހްދިލް ޤައުމައް-ޡާލިމީން. ސުބްޙާނައްލާހް. މިފަހަރު މި މުބާރާތު ކިހާވަރަކު ފާހަގަވި؟ ވަރަށް ގިނައިން ދިމާވި. ވަރަށް ގިނަ. ކޮންމެ ތިން ކުއްޖަކުން ދެ ކުއްޖެއް. ކޮންމެ ތިން ކުއްޖަކުން ދެ ކުއްޖެއް. ކޮންމެ ތިން ކުއްޖަކުން ދެ ކުއްޖެއް. މުދައްރިސުން ކުޑަކޮށް ވިސްނާލަ ދެއްވާ، އަޅުގަނޑު ނުދަންނަވަން މުދައްރިސުންނަކީ ފެންވަރު ދެއްވާ ބައެއް ވާހަކައެއް. އަޅުގަނޑުމެން ކުދިންގެ ބަސް އެހުމާ ނޭހުމާ ހުރިހާ ކަމެއް ވެސް އޮންނާނެ ބަސް އަހާ ކުދިންނާ. ދެން ކުޑަކޮށް ފިލާވަޅަށް ދުރުވުމާ މި ހުރިހާ ކަމެއް ވެސް އޮންނާނެ. އެހެންވެ ބެލެނިވެރިޔާ މުދައްރިސާ ތިން މީހުން ގުޅިގެން މިކަންކަން ރަނގަޅުކޮށްލަ ދޭށޭ. މިކަހަލަ ކުދިކުދި ކަންތައްތައް. އިންނައްލާހަ ލާ ކިޔާފަ ނުހުއްޓާށޭ. މި ވަމާ ކިޔާފަ ނުހުއްޓާށޭ. ފަހަތަށް އޮންނަ ބައި ފުރިހަމަ ކުރާށޭ. އެއީ ޔަހްދިލް ޤައުމައް-ޡާލިމީން. ކޮބާ އުސްތާޒު އިންނައްލާހަ ލާ ޔަހްދިލް ޤައުމައް-ޡާލިމީން؟ އިންނައްލާހަ ލާ ޔަހްދިލް ޤައުމަ، ލާ ޔަހްދި، އޭގެ މާނައަކީ ތެދުމަގު ނުދައްކަވާނެ. އެކަމަކު، އިންނައްލާހަ ލާ ކިޔާ ހުއްޓަމެ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވޮޑިގެންވޭވެސް އޭގެ މާނަ ނެގިދާނެ. އެހެންވީމަ ކަމަކު ނެތެއް ނުދޭން. އެހެންވީމަ، އެ ލަފްޒު ހަމަޖައްސަން އެ ކިޔަވާދޭ މީހާ ދަރިވަރަށް އެބަ ޖެހޭ ބުނެދޭން. ދަރިފުޅާއޭ މިތަނަށޭ ވަޤުފް ކުރާނީ، ނޭވާ ހުސްވެގެން ވަޤުފް ކުރަންޏާ މިގޮތަށޭ، ދެން ފަށާއިރުގަސް ފަށަންވާނީ މިގޮތަށޭ، އެކަންކަމަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ. ދެން ޔަހްދިލް ޤައުމައް-ޡާލިމީން. ޔަހްދިލް ޤައުމައް-ޡާލިމީން. އަނދިރި މީހުން ކޮންޗެއްތަ؟ އެހެންވެ، އެގޮތަށް އެ ކަލިމަ ނުގެނައުން ވަރަށް ބޮޑަށް އެދެން ހުރިހާ މުދައްރިސުންގެ ކައިރިން ވެސް. ވަޤުފް ކުރުމުގަ ދޫކޮށްލާފަ އަފްވާޖާ، ޖިބާލް، އައުތާދާ، ދާ، ދާ، މިކަހަލަ ތަންތަން. ދެން ޔާ ސުކޫން ހަވާ، ހަވާ، ޣަވާ، އެކަ ވަރެއް ނެތި ދޫކޮށްލާ، ދޫކޮށްލުން ކޮންމެ ތަނަކީ ވެސް ހަމަ އުނިވެގެން ދާނެ މާކްސެއް. އެހެންވީމަ، މި ރީތިކޮށް އަދި ކިޔެވުމަށް އަޑުލާފަ ރާގު ލައްވާލުމަކުން އަދި ނެތޭ ފުދޭކަށެއް. އެހެން ދެން އަކުރުކޮޅު ތާތަކަށް ހުއްޓާއިރު މިސާލަކަށް ޤިޔާމަ، މި ބައްޔިނަ، އޭގެ ނެތޭ އެއްވެސް ކަހަލަ ކޮންޓްރޯލް، ބައްޔިނަ، އަޔަސް ނަޔަސް މަސް ނެތޭ، އަންނައިރު އާދޭ ހަމަ ފުޓުބޯޅައެއްވަރު ފަޅާލާ ވަރަށް. އެހެން އެގޮތަށް އަޔަ ނުދޭށޭ އިނގޭ. ފަސޭހަ ކަމާއެކު އަކުރުތައް އަދާކުރަން ވަރަށް ބޮޑަށް ބާރު އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭ، ފިލިތަކުގަ ކުއްލި ކުއްލިއަށް ބާރު ނުޖެއްސުމަކީ މުހިއްމު ކަމެއް. ކިޔަވަމުން ދާއިރުގަ މިސާލަކަށް މިއޮތީ ދެންމެ ބުނި ކަހަލަ ތަނެއް އިންނަހުމް ސާ، ފަށާއިރު އެބަ ކިޔާ މާ ކާނޫ ޔަޢްމަލޫން. ކުރިއަށް ދެން ނޫނު ސުކޫނާ ތަންވީނުގެ ކަންތައްތަކަށް ބަލާއިރު، ބިއީމާނިހިން، މި ނޫނު ތަޝްދީދުތަކަށް ވަޤުފް ކުރާއިރު ހަމަ އެއްގޮތަކަށް ގިނަ ކުދިންގެ އެކަހަލަ ކަންތަކެއް ފާހަގައެއް ނުވޭ، ރަނގަޅެއް ނޫން، ފުރިހަމައެއް ނުވޭ. އެއް އަކުރު، ދެ އަކުރުގެ މި ދައުރު ބަދަލު، ދެން ދެ ސުކުން ބައްދަލުވާއިރު ސާފު ނުވުން، ވަޤުފް ދޫކޮށްލުން، އިޢާދަކުރުމުގަ މާނަ ހަމަނުޖެހުން، ރާގަށް ފައްތަން ހަދައިގެން ނުބައިކޮށް ކެވުން، އަޑު ކޮންޓްރޯލް މި ގެންގުޅެން އުނދަގޫވާ ގޮތް ދެނެގަންނަ އަމިއްލައަށް މަސައްކަތް ކުރާށޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް އަރަބި ބަހުގަ. އިނގޭ، އެ ލަވަ ކިޔުމާ، ގުރުއާން ކިޔުމާ، އަކުރުތައް ބޭނުންކުރާ އަޑު ތަފާތުވާނެ. އެހެންވީމަ މި މި ދެއްކި ހުރިހާ ވާހަކައެއްގެ ޚުލާސާ މިއޮތީ ފެންނަން. އަޅުގަނޑުމެންނަށް އުސްތާޒު ކިޔަވާދިން ދެއްވި އިރުގަ، އެއީ ޤާރީ މުޙައްމަދު ޔޫނުސް ކިޔަވާ ދެއްވި އިރުގަ، ވައްޟުޙާ ސޫރަތް އަޅުގަނޑުމެންނަށް ކިޔަވާ ދެއްވި އެއް މަސް ދުވަސް ވަންދެން ކޮންމެ ދުވަހަކު އެއްގަޑިއިރު. އޭގެ ބޭނުމަކީ ކޮބާ؟ އޭގެ ބޭނުމަކީ އަޅުގަނޑުގެ އަނގަޔާ އަޅުގަނޑުމެންގެ ދޫ އެ ފަރިތަ ކުރަން. އަޅުގަނޑުމެން އެގޮތަށް ފަރިތަ ކުރާ ނަމަ، ތަކުރާރުކޮށް އެ ފަރިތަ ކުރާ ނަމަ، އަޅުގަނޑުމެންގެ ކިޔެވުން ރީތިވާނެ. ރީތިވާނެ. އެކަމަކު އަޅުގަނޑުމެން އެގޮތަކަށް ނޫނޭ. ދުވާލަކު އެއްފަހަރަކު ނުކިޔެވޭ ޤުރުއާނެއް. އަޅުގަނޑުމެން މުބާރާތަށް ހަފްތާއަކަށް ވީމަ، ދެ ހަފްތާއަކަށް ވީމަ، ދެނޭ މި ދުއްވާގަނެ މުޞްޙަފް ނަގާގެން ބަލަން. އެހެން ނުހަދާށޭ. ކޮންމެ ދުވަހު ކުރާ ކަމެއްގެ ގޮތުގަ ހަދާށޭ. އޭރުން ޔަގީން ކަށަވަރެއް އަޅުގަނޑުމެން މޮޅުވާނެކަން. އިންޑިއާ މީހުން މިއުޒިކަށް މޮޅުވީ ކީއްވެގެން؟ ފުޓްބޯޅަ ކުޅޭ މީހުން ފުޓްބޯޅައަށް މޮޅުވީ ކީއްވެ؟ އެމީހުން އަބަދު ކުޅެނީއޭ. އިންޑިއާ މީހުން 24 ގަޑިއިރު ތެރޭގަ، 24 ގަޑިއިރު ތެރޭގަ އެމީހުންގެ މަސައްކަތަކީ އެޔޭ. އެހެންވެގެންނޭ އެމީހުން މޮޅުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް، އަޅުގަނޑުމެންގެ ހަޔާތުގަ މިކަންތައްތައް އަބަދާ އަބަދު ކުރާ ކަމަށް ވަންޏާ ޔަގީން ކަށަވަރެއްނު އަޅުގަނޑުމެން ވެސް ތިބޭނީ ވަރަށް ފުންނާބު އުސްކޮށްނޭ އޭގަ، އެ ކަމުގަ، ޤުރުއާން ކިޔެވުމުގަ. މީ މީ އަޅުގަނޑުމެން މިރޭ ހިއްސާކޮށްލަން ބޭނުންވި މައުލޫމާތުކޮޅަކީ. އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން ޕޮޒިޓިވް ކަންތައްތައް ވެސް އަޅުގަނޑު ބުނެލާފަ ނިންމާލަނީ. އުސްތާޒު ވަޑައިގެންނެވި. އެހެންމާ ކުދިން އެބަހުރި ވަރަށް ރީތި އަޑުތަކެއް، ވަރަށް ފުރިހަމަކޮށް އަކުރު އަދާކުރިންތަކެއް އެބަތިބި. އަދި އެއްފަހަރަށްވުރެ އަނެއްފަހަރު ރަނގަޅުކަމަށް ދެއްކި ފަރާތްތަކާ ދިމަދިމަ މަސައްކަތް ކުރެވުނު ގޮތްތައް އެނގޭކަން ވެސް އެބަ އެނގޭ. އެހެންވީމަ އެ މަސައްކަތް ހުރިހާ ދިމާލަކުން ވެސް ހަމަ އެގޮތަށް އެ ފުރިހަމަކަމާއެކު ކުރުމަކީ އަޅުގަނޑު ވެސް ވަރަށް އެދޭ ކަމެއް. އަޅުގަނޑަކީ އާއްމުކޮށް މި އަތޮޅު ކަންކަން ހަމަ ރަނގަޅަށް ދަންނާނެ އެކަކު ކަމަށް ވާނެ ހަމަ ޔަގީނުން ވެސް. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި މުބާރާތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް އުސްތާޛު ދެންމެ ވިދާޅުވިހެން، ކިޔަވާ ކުދިންގެ މެދުގަ ބޭއްވޭ މުބާރާތެއް ގޮތުގަ މި މުބާރާތް ހަދާދިނުމަކީ އަތޮޅު ކައުންސިލްވެސް އަދި ކައުންސިލްތަކަށްވެސް އަޅުގަނޑު ހަމަ އެދޭ އެދުމެއް. އެގޮތަށް ސަމާލުކަން ދީގެން އެގޮތަށް ކިޔަވާ ދަރިވަރުން މި މުބާރާތުގަ ބައިވެރިކޮށްދެވޭތޯ މަސައްކަތް ކުރާށޭ. ދެން އެސްޖީ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ހިތުން ދަސްކުރާ ކުދިންނަށް މިއަދު ނެތޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. އެހެންވީމަ ޤުރުއާން ރައްކާތެރިކުރުމުގެ އެއްބައެއްގެ ގޮތުގަ ބެލެވޭ ބައެކޭ ހިތުދަސްކުރުމުގެ ބައި. އެހެންވީމަ އެބައިވެސް ކުރިއަށް އޮތްތާ މިއަށްވުރެ ރަނގަޅުވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްޤާރީ އިބްރާހީމް ޝިފާޢު އަދި އައްޝޭޚް ޙަސަން ތައުފީޤް. ކުރިއަށް ދެން އޮތް ނަންބަރަކީ ފަނޑިޔާރުންނަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. ފަނޑިޔާރުންނަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން އަދި އަތޮޅު ކައުންސިލް އިދާރާގެ ރައީސް ޙަސަން ފައިހަތު ޤުދްރަތުﷲގެ އަރިހުން އެދެން. އައްޝޭޚް ޙަސަން ތައުފީޤް. އަލްޤާރީ އަޙްމަދު ރިޔާޒް. އަލްޤާރީ އިބްރާހީމް ޝިފާޢު. ޝުކުރިއްޔާ ރައީސް. ކުރިއަށް އޮތް ނަންބަރަކީ މުބާރާތުގަ ބައިވެރިވެފައިވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ދެއްވުން. މި ނަންބަރު، މި ހަނދާނީ ލިޔުން އެރުވޭ ފަރާތްތަކުގެ ނަންތައް އިޢުލާން ކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް އިދާރާގެ ކައުންސިލް އޮފިސަރ އާމިނަތު އާދަމްގެ އަރިހުން. ޝުކުރިއްޔާ އައިޝަތު. މުބާރާތުގަ ބައިވެރިވެފައި ފަރާތްތަކުގެ ތެރެއިން އަމިއްލަ ގޮތުން މުބާރާތުގަ ބައިވެރިވެފައި ފަރާތްތަކަށް ދެވޭ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް އާދަމް ނަސީމްގެ އަރިހުން. އަރުޝީ ބިންތު އަރީޝް، ރީތިމާގެ، ގާފްދާލް ތިނަދޫ. ޙައްވާ މިސްކް ބިންތު އިގްނާދް، އައްސޭރި، ހާދާލް މަކުނުދޫ. އީނާ ބިންތު އިޙްސާން، ރީތިމާގެ، ގާފްދާލް ތިނަދޫ. އާލާ އަގީލް އޭޖް، ގާފްދާލް ތިނަދޫ. މޫސާ މާޒިން ބިން ޔޫސުފް، ސެމިނާ. އަޙްމަދު އަޒްލީން ޢަބްދުﷲ، އެވަލައިޓް، ގާފްދާލް ތިނަދޫ. އައިޝަތު ޒާރާ ބިންތު ލަތީފް، ރޭއަލިވާގެ، ގާފްދާލް ތިނަދޫ. ޤައިސް ބިން އިބްރާހީމް، ވައިޓް ސޭންޑް، ގާފްދާލް ތިނަދޫ. މުޙައްމަދު އައިކް އިބްރާހީމް ރަޝީދު، މައިނާފަރު، ގާފްދާލް ތިނަދޫ. ހާޖަރު ބިންތު ޢުމައިރު ބިން އިބްރާހީމް، ވައިޖެހޭގެ، ގާފްދާލް ތިނަދޫ. އާމިނަތު ލާރާ ޝައްމޫން އަމީން، ގޯލްރިންގް، ގާފްދާލް ތިނަދޫ. މަލްކާ އަޙްމަދު، ގަދަގެ، ގާފްދާލް ތިނަދޫ. ޔޫހާ ބިންތި ޒުބައިރު މުޙައްމަދު، ޓިބެޓް، ގާފްދާލް ތިނަދޫ. އައިޝަތު ޔަމްޝީ ޔާސިރު، ޔާޑްލީ، ގާފްދާލް ތިނަދޫ. މޫސާ ޒަފްރާން ޒިހްނީ، ހަވާނާ، ގާފްދާލް ތިނަދޫ. އައިޝަތު ޔާޝާ ހުސެން، ލިމޯރިޔާ، ގާފްދާލް ތިނަދޫ. އައިޝަތު ލައްމާ ފުއާދު، ވާރޭވިލާ، ގާފްދާލް މަޑެވެލި. އާމިނަތު ސާޖިދާ، ޝާހީ މަންޒިލް، ގާފްދާލް ގައްދޫ. ލުގްމާން ބިން މުޙައްމަދު އިބްރާހީމް، ގާޑަމް، ގާފްދާލް ތިނަދޫ. ޙައްވާ ޔަޝަލް ޔާސިރު، ޔާޑްލީ، ގާފްދާލް ތިނަދޫ. މޫސާ މާލިކް މުޙައްމަދު، ސެމީ، ގާފްދާލް ތިނަދޫ. އިބްރާހީމް ނާބި ނާޒިމް، ނަދާ، ގާފްދާލް ތިނަދޫ. ޝުކުރިއްޔާ އެސްޖީ. ދެން މި ދަންނަވާލަނީ މުބާރާތުގަ ބައިވެރިވެފައި ފަރާތްތަކުގެ ތެރެއިން ސްކޫލް މަދަރުސާތަކުން ބައިވެރިވެފައި ފަރާތްތަކަށް ދެވޭ ހަނދާނީ ލިޔުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވަން މި ދަންނަވާލަނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް މުޙައްމަދު ޝަރީފްގެ އަރިހުން. މި ހަނދާނީ ލިޔުމާ ހަވާލުވުމަށް ސްކޫލްތަކުގެ ފަރާތުން އެއްބޭފުޅަކު ވަޑައިގެން ދެއްވުން އެދެން. ތިނަދޫ ސްކޫލް. އަބޫބަކުރު ސްކޫލް. ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒު. މަޑަވެލި ސްކޫލް. ހޯޑެއްދޫ ސްކޫލް. ނަޑެއްލާ ސްކޫލް. ރަތަފަންދޫ ސްކޫލް. ފިޔޯރީ ސްކޫލް. ހުވަދޫ ސްކޫލް. ވާދޫ ސްކޫލް. ގާފްދާލް އަތޮޅު މަދަރުސާ. ޝުކުރިއްޔާ އިސްތީ. ދެން މި ދަންނަވާލަނީ މުބާރާތުގަ ބައިވެރިވެފައިވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއާން ކްލާސްތައް އަދި ކްލަބް ޖަމިއްޔާ ބައިވެރިވެފައިވާ ފަރާތްތަކަށް ދެވޭ ހަނދާނީ ލިޔުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް އިދާރާގެ ސީނިއާ ކައުންސިލް އެގްޒެކެޓިވް އަލްފާޟިލް ޙުސައިން ރަޝީދުގެ އަރިހުން. ފަހި ގުރުއާން ކްލާސް. ވީޓް ޖަމިއްޔާ. ކޮންމެ ޖަމިއްޔާއަކުން ކޮންމެސް އެއްބޭފުޅަކު ވަޑައިގެންދެއްވުން އެދެން. ވިނަވި ގުރުއާން ކްލާސް. އަބްދުލް ޙައްޔު ގުރުއާން ކްލާސް. އަފްލަލް ގުރުއާން ކްލާސް. އިގްރައުލް ގުރުއާން ކްލާސް. އަފްހާމް ގުރުއާން ކްލާސް. ފޭސް ޖަމިއްޔާ ފިޔޯރީ. ޝުކުރިއްޔާ ޙުސައިން ރަޝީދު. ޝުކުރިއްޔާ އާމިނަތު. ކުރިއަށް ދެން އޮތީ ތިޔަ އެންމެހާ ހާޒިރީން އެ ނަންބަރަކަށްޓަކާ އިންތިޒާރު ކުރަމުންދާ މިރޭގެ އެންމެ ހާއްސަ ނަންބަރު ނަތީޖާ، މުބާރާތުގެ ވަނަތައް ހާސިލުކުރި ފަރާތްތަކުގެ ނަތީޖާ އިޢުލާން ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް އިދާރާގެ ކައުންސިލް އޮފިސަރ އަމީޒާ އަފީފް އަދި އާމިނަތު އާދަމްގެ އަރިހުން. އައްސަލާމު ޢަލައިކުމް. 2 ނޮވެމްބަރ 2023 އިން 4 ނޮވެމްބަރ 2023 އަށް ތިނަދޫ ސިޓީގައި ކުރިއަށް ގެންދެވުނު ހުވަދު އަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް ޤުރުއާން މުބާރާތް 2023 ގެ ނަތީޖާ. ބަލައިން ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ކީ ސްޓޭޖް 1، 2، 3، 4 އިން ތިންވަނަ ހާސިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރ އަދި ވާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ޢަބްދުﷲގެ އަރިހުން. ސޮރީ، ޙުސެން ޢަބްދުﷲގެ އަރިހުން. ޙަސަން ޢަބްދުﷲ. އެ ނަން އެނދޭ. ފައުންޑޭޝަން ބަލައިން ކިޔުމުގެ ބައިން ތިންވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 1 ބަލައިގެން ކިޔުމުގެ ބައިން ތިންވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 2 ބަލައިގެން ތިންވަނަ ގާފްދާލް އަތޮޅު މަދަރުސާ، ފާތިމަތު އައިން މުޙައްމަދު ފަޒްމީން. ކީ ސްޓޭޖް 3 ބަލައިގެން އައިޝަތު އައިލީން އަލީ، ގާފްދާލް އަތޮޅު މަދަރުސާ. ކީ ސްޓޭޖް 4 ބަލައިގެން ތިންވަނަ މަޑަވެލި ސްކޫލް، ލޫލުއާ ބިންތި އަޙްމަދު ސިޔާ. ކީ ސްޓޭޖް 5 ބަލައިގެން ކިޔުން އެއްވެސް ވަނައެއް ލިބިފައިނުވާ، ތިންވަނަ އެއްވެސް ފަރާތަކަށް ލިބިފައިނުވޭ. ޝުކުރިއްޔާ ވާދޫ ކައުންސިލް ރައީސް. ނުބަލާ ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ކީ ސްޓޭޖް 1، 2، 3، 4، 5 ތިންވަނަ ހާސިލްކޮށްފައި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރ އަދި ފަރެސްމާތޮޑާ ކައުންސިލް ރައީސް އަޙްމަދު އިމްތިޔާޒްގެ އަރިހުން. އަޙްމަދު އިމްތިޔާޒް. ފައުންޑޭޝަން ނުބަލާ ތިންވަނަ، ތިނަދޫ ސްކޫލް، އާމިނަތު ތޫބާ ޝާނިދު. ކީ ސްޓޭޖް 1 ނުބަލާ ތިންވަނަ، މަޑަވެލި ސްކޫލް، އާއިޝަތު ޒާކާ ބިންތި އާދަމް. ކީ ސްޓޭޖް 2 ނުބަލާ ތިންވަނަ، ތިނަދޫ ސްކޫލް، އަޝްހަމް އަޙްމަދު ވަޙީދު. ކީ ސްޓޭޖް 3 ނުބަލާ ތިންވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 4 ނުބަލާ ތިންވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 5 ނުބަލާ ވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ޝުކުރިއްޔާ ފަރެސްމާތޮޑާ ކައުންސިލް ރައީސް. ބަލަން ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ކީ ސްޓޭޖް 1، 2، 3، 4، 5 ދެވަނަ ހާސިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރ އަދި ފިޔޯރީ ކައުންސިލް ރައީސް ފައިޒަލް ރަޝީދުގެ އަރިހުން. ފިޔޯރީ ކައުންސިލް ރައީސް ފައިޒަލް ރަޝީދު. ފައުންޑޭޝަން ބަލައިގެން ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 1 ބަލައިގެން ދެވަނަ، ގާފްދާލް އަތޮޅު މަދަރުސާ، އާމިނަތު މާއިން އަޙްމަދު. ކީ ސްޓޭޖް 2 ބަލައިގެން ދެވަނަ، އަބޫބަކުރު ސްކޫލް، އިސްމާއިލް އާކިފް މުޙައްމަދު. ސްޓޭޖް ތިނެއް ބަލައިގެން ދެވަނަ ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް، އާއިޝަތު ރުދައިނާ މުޙައްމަދު ރަފީޢު. ކީ ސްޓޭޖް ހަތަރެއް ބަލައިގެން ދެވަނަ ގާފްދާލް އަތޮޅު މަދަރުސާ، އާއިޝަތު އަޒާ ބިންތި ޝަމްރަތު ޖައުފަރު. ކީ ސްޓޭޖް ފަހެއް ބަލައިގެން ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ޝުކުރިއްޔާ ފިޔޯރީ ކައުންސިލް ރައީސް. ނުބަލާ ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ކީ ސްޓޭޖް 1، 2، 3، 4، 5 ދެވަނަ ހާސިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރ އަދި ރަތަފަންދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ޢަބްދުﷲގެ އަރިހުން. ފައުންޑޭޝަން ނުބަލާ ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 1 ނުބަލާ ދެވަނަ ތިނަދޫ ސްކޫލް، ފާތިމަތު ނީމް ޝިފާޒް. ކީ ސްޓޭޖް 2 ނުބަލާ ދެވަނަ އަބްދުލް ހައްޔު ގުރުއާން ކްލާސް، ހައްވާ އައިރިން އަމްޖަދް. ކީ ސްޓޭޖް 3 ނުބަލާ ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 4 ނުބަލާ ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ކީ ސްޓޭޖް 5 ނުބަލާ ދެވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައި ނުވޭ. ޝުކުރިއްޔާ ރަތަފަންދޫ ކައުންސިލް ރައީސް. ޝުކުރިއްޔާ އަމީޒާ. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ މުބާރާތުގެ ހުރިހާ ކީ ސްޓޭޖްތަކުގެ ތެރެއިން ކޮންމެ ކީ ސްޓޭޖަކުން އެއްވަނަ ހާސިލް ކުރާ ދަރިވަރުންގެ ނަންތައް. ބަލައިގެން ކިޔެވުމުގެ ބައިން ފައުންޑޭޝަން ސްޓޭޖް، ކީ ސްޓޭޖް 1، 2، 3، 4، 5ކުން އެއްވަނަ ހާސިލް ކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރު އަދި ނަޑެއްލާ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަންޝާއުގެ އަރިހުން. ފައުންޑޭޝަން ސްޓޭޖް، ކީ ސްޓޭޖް 1ގަ އެއްވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ބަލައިގެން ކިޔުމުގެ ބައިން ކީ ސްޓޭޖް 2ކުން އެއްވަނަ ލިބިފައިވާ ދަރިވަރަކީ މަރިޔަމް ރީޝާ ރިޔާހް، އަބޫބަކުރު ސްކޫލް. ބަލައިގެން ކިޔުމުގެ ބައިން ކީ ސްޓޭޖް 3ކުން އެއްވަނަ ލިބިފައިވާ ދަރިވަރަކީ ޒީކް އިބްރާހިމް ލުތުފީ، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒު. ބަލައިގެން ކިޔުމުގެ ބައިން ކީ ސްޓޭޖް 4ކުން އެއްވަނަ ލިބިފައިވާ ދަރިވަރަކީ މަރިޔަމް އަމްނާ މުޙައްމަދު ޝަރީފް، ގާފްދާލް އަތޮޅު މަދަރުސާ. ކީ ސްޓޭޖް 5އެއްގަ އެއްވަނަ ލިބޭ ވަރަށް މި ކެޓަގަރީން އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ ރައީސް. ދެން އަޅުގަނޑު މިދަންނަވާލަނީ ނުބަލާ ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ލެވެލް ކީ ސްޓޭޖް 1، 2، 3، 4 އަދި 5ކުން އެއްވަނަ ހާސިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ގާފްދާލް އަތޮޅު ކައުންސިލް މެމްބަރު އަދި މަޑަވެލި ކައުންސިލްގެ ރައީސް ފިޔާޒް ހަސަންގެ އަރިހުން. ނުބަލާ ކިޔުމުގެ ބައިން ފައުންޑޭޝަން ސްޓޭޖް އެއްވަނަ ލިބޭ ވަރަށް، ފައުންޑޭޝަން ސްޓޭޖްގައި އެއްވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔުމުގެ ބައިން ކީ ސްޓޭޖް 1ކުން އެއްވަނަ ލިބިފައިވާ ދަރިވަރަކީ އާމިނަތު ޝިއުރާ ނާފިއު، އަބޫބަކުރު ސްކޫލް. ނުބަލާ ކިޔުމުގެ ބައިން ކީ ސްޓޭޖް 2ކުން އެއްވަނަ ލިބިފައިވާ ދަރިވަރަކީ ރާހިން ބިން މުޙައްމަދު، ހުވަދޫ ސްކޫލް. ކީ ސްޓޭޖް 3، 4 އަދި 5ގައި އެއްވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ ރައީސް. މި ރަސްމިއްޔާތުގައި ދެން ހުރި ވަނަތައް އިއުލާން ކޮށްދިނުމަށް އަތޮޅު ކައުންސިލްގެ ކައުންސިލް އޮފިސަރ ހަމްނާ މުޙައްމަދަށް ދަންނަވާލަން. ސެން ކެޓަގަރީ ޙާފިޒުންގެ ބައި، ޤުރުއާން ކްލާސްތަކާ ޖަމިއްޔާތަކުގެ ބައި އަދި އަމިއްލަ ގޮތުން މުބާރާތުގައި ބައިވެރިވެ، ތިންވަނަ ހާސިލް ކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މިދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރު އަދި ގައްދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އަޙްމަދުގެ އަރިހުން. އަލްފާޟިލް މުޙައްމަދު އަޙްމަދު. ސެން ކެޓަގަރީގެ ބައިން ތިންވަނަ ހާސިލްކޮށްފައި ވަނީ އިޒްވާ ޙުސައިން، އަބޫބަކުރު ސްކޫލް. ޙާފިޒުންގެ ބައިން ތިންވަނަ ހާސިލް ކުރާ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. އަމިއްލަ ގޮތުން ބައިވެރިވި ފަރާތްތަކުގެ ތެރެއިން ތިންވަނަ ހާސިލްކޮށްފައި ވަނީ އާލާ އަގީލް، ޝުކުރިއްޔާ ގައްދޫ ކައުންސިލް ރައީސް. ސެން ކެޓަގަރީ ޙާފިޒުންގެ ބައި، ޤުރުއާން ކްލާސް އަދި ޖަމިއްޔާތަކުގެ ބައިން އަދި އަމިއްލަ ގޮތުން މުބާރާތުގައި ބައިވެރިވެ ދެވަނަ ޙާޞިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ޙަވާލުކޮށްދެއްވުމަށް މިދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރު އަދި ތިނަދޫ ސިޓީ ކައުންސިލް ރައީސް އަލްފާޟިލް ސައުދު ޢަލީގެ އަރިހުން. އަލްފާޟިލް ސައުދު ޢަލީ. ސެން ކެޓަގަރީގެ ބައިން ދެވަނަ ޙާޞިލްކޮށްފައިވަނީ މުޙައްމަދު އިޒާން އާމިރު، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޙާފިޒުންގެ ބައިން ދެވަނަ ޙާޞިލްކުރާވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. އަމިއްލަ ގޮތުން ބައިވެރިވި ފަރާތްތަކުގެ ތެރެއިން ދެވަނަ ޙާޞިލްކޮށްފައިވަނީ މޫސާ މާޒިން ބިން ޔޫސުފް، ސެމިނާ، ގާފްދާލް ތިނަދޫ. ޝުކުރިއްޔާ ތިނަދޫ ސިޓީ ކައުންސިލް ރައީސް. ސެން ކެޓަގަރީ ޙާފިޒުންގެ ބައި، ޤުރުއާން ކްލާސް އަދި ޖަމިއްޔާތަކުގެ ބައި އަދި އަމިއްލަ ގޮތުން މުބާރާތުގައި ބައިވެރިވެ އެއްވަނަ ޙާޞިލްކުރާ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ ޙަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ ގާފްދާލް އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙަސަން ފައިހަތު ޤުދުރަތުﷲ. ޙަސަން ފައިހަތު ޤުދުރަތުﷲ. ސެން ކެޓަގަރީގެ ބައިން އެއްވަނަ ޙާޞިލްކޮށްފައިވަނީ ޔޫސުފް ސުލައިމް މުޙައްމަދު، އަބޫބަކުރު ސްކޫލް. ޙާފިޒުންގެ ބައިން އެއްވަނަ ޙާޞިލްކޮށްފައިވަނީ އަލްޙާފިޒް އާހިލް މުޙައްމަދު ޒާހިރު، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޤުރުއާން ކްލާސްތަކާ ޖަމިއްޔާތަކުގެ ބައިން އެއްވަނަ ޙާޞިލްކުރެވޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. އަމިއްލަ ގޮތުން ބައިވެރިވި ފަރާތްތަކުގެ ތެރެއިން އެއްވަނަ ލިބޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ އަތޮޅު ކައުންސިލް ރައީސް. މުބާރާތުގެ ދެން ހުރި ވަނަތައް އިޢުލާން ކުރައްވާނީ ލީގަލް އޮފިސަރ އައިޝަތު ޝަރީފް. އައިޝަތު ޝަރީފް. ޝުކުރިއްޔާ ހަމްނާ. މިހާ ހިސާބުން މި ދަންނަވާލަނީ ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެ ގޮފިން އެއްކޮށް ތިންވަނަ، ދެވަނަ އަދި އެއްވަނަ ޙާޞިލްކުރި ދަރިވަރުންގެ ނަންތައް. ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެގޮފިން އެއްކޮށް ތިންވަނަ ހާސިލްކުރި ދަރިވަރަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދިނުމަށް އަޅު މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލް މެމްބަރ މުޙައްމަދު އަޙްމަދުގެ އަރިހުން. ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެގޮފި އެއްކޮށް ތިންވަނަ ހާސިލްކުރި ދަރިވަރަކީ ޙައްވާ އައިރީން އަމްޖަދް، ޢަބްދުލް ޙައްޔު ޤުރުއާން ކްލާސް. ޝުކުރިއްޔާ ރައީސް. ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެގޮފި އެއްކޮށް ދެވަނަ ހާސިލްކުރާ ދަރިވަރުގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ތިނަދޫ ސިޓީ ކައުންސިލް އިދާރާގެ، ތިނަދޫ ސިޓީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ސައުދު ޢަލީގެ އަރިހުން. ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެގޮފި އެއްކޮށް ދެވަނަ ހާސިލްކުރާ ދަރިވަރަކީ އާމިނަތު ޝާއީ ޝައްމޫން، ވީޓް ޖަމިއްޔާ. ޝުކުރިއްޔާ ރައީސް. ޤުރުއާން ކްލާސްތަކާ ކްލަބް ޖަމިއްޔާތަކުން ދެގޮފި އެއްކޮށް އެއްވަނަ ހާސިލް ކުރެވޭ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފާ ނުވޭ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ހާސިލް ކުރި ފަޚުރުވެރި ވަނަތައް. މި ފަރާތްތަކާ އިނާމް އަދި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން އަދި އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ފައިހަތު ޤުދުރަތުﷲގެ އަރިހުން އެދެން. އަދި އަރިހުގަ އެހީތެރިވެދެއްވުމަށް ސެކްރެޓަރީ ޖެނެރަލް އާދަމް ނަސީމްގެ އަރިހުން އެދެން. މުޅި މުބާރާތުން ތިންވަނަ ހާސިލް ކުރާ ފަރާތަކީ މަރިޔަމް އަމްނާ މުޙައްމަދު ޝަރީފް. ގާފްދާލް އަތޮޅު މަދުރަސާ. މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރާ ފަރާތަކީ ޒީކް މުޙައްމަދު ލުތުފީ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މާފް ކުރައްވާ، ޒީކް މުޙައްމަދު ލުތުފީ، އިބްރާހިމް ލުތުފީ. މާފް ކުރައްވާ، ޒީކް އިބްރާހިމް ލުތުފީ. މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކުރާ ދަރިވަރަކީ އަލް ޙާފިޒް އާހިލް މުޙައްމަދު ޒާހިރު، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޅި މުބާރާތުގެ ތިންވަނަ، ދެވަނަ އަދި އެއްވަނަ ސްކޫލްގެ ވަނަތައް ވެސް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ކައުންސިލް ރައީސްގެ އަރިހުން އެދެން. މުޅި މުބާރާތުގެ ތިންވަނަ ސްކޫލް މަދްރަސާއިން ހޮވިފައިވާ ސްކޫލަކީ އަބޫބަކުރު ސްކޫލް. މުޅި މުބާރާތުން ސްކޫލް މަދްރަސާގެ ބައިން ދެވަނަ ހާސިލްކުރާ ސްކޫލަކީ ތިނަދޫ ސްކޫލް. މުޅި މުބާރާތުން ސްކޫލް މަދުރަސާގެ ބައިން އެއްވަނަ ހާސިލް ކުރާ ސްކޫލަކީ ގާފްދާލް އަތޮޅު މަދުރަސާ. ރައީސް އަދި އެސްޖީ. ކުރިއަށް ދެން އޮތް ނަންބަރަކީ މުބާރާތުގެ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ގއ. އަތޮޅު ކައުންސިލްގެ ރައީސްގެ އަރިހުން އެދެން. ސޮރީ. بسم الله الرحمن الرحيم. އެކަލާނގެ އިސްމުފުޅުން ކިޔަވާ ވިދާޅުވުމަށް އަމުރުކުރެއްވި ޢަލީމްވަންތަ މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢިލްމުގެ މުހިއްމުކަން އިންސާނިއްޔަތަށް އުނގަންނަވާދެއްވި ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. މި ބަރަކާތްތެރި އަދި އުފާވެރި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ބެލެނިވެރީންނާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްނެތް، މިއީ ވަރަށް ޝަރަފްވެރި ޙަފްލާއެއް، އަދި ވަރަށް ޙުރުމަތްތެރި އެއްވެތިބުމެއް. ކީއްވެތޯ؟ މިއީ އިންސާނިއްޔަތަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ގެނެސްދިން އިލާހީ މަތިވެރި ފޮތް އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިވަރުންކޮޅެއް ކިޔަވާ އެ ކިޔެވުމުން ކުރިއެރުންތަކެއް ހޯދިކަމުގެ ޢިއްޒަތް އަޅުގަނޑުމެން ފާހަގަކުރާ ޙަފްލާ. އަޅުގަނޑުމެން މުސްލިމުންގެ ސާފު އީމާނަކީ، ކީރިތި ޤުރުއާނަކީ ދެދުނިޔޭގެ މަގަށް މަގުދައްކާ އާރުކާޓީކަން. އެއީ އަނދިރިކަމުން އަލިކަމަށް ނެރެދިން ދަންމަރުކަން. އެއީ ޙައްޤާއި ބާޠިލް، ޚުރާފަތާ ޙަޤީޤަތް ވަކިކޮށްދިން މުރުޝިދުކަން. އާދެ، ފަހަރެއްގަވެސް އަޅުގަނޑު ދީނީ ގޮތުން މާ ފުން ވާހަކަތަކެއް ދައްކާކަށް ނޫން. އެއީ އަޅުގަނޑުގެ މަޤްޞަދެއް އަދި ކީއްތޯ އަޅުގަނޑުގެ ދާއިރާއެއް ވެސް ނޫން. އެކަމަކު، މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ތިޔައިން ކޮންމެ ކުއްޖަކަށް އޮންނަން ޖެހޭ ޔަގީންކަމެއް އޮވޭ. އެ ޔަގީންކަމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ސަލާމަތް އޮތީ ކީރިތި ޤުރުއާނުގައިކަން. ކޮންމެ ގެއެއްގެ، ކޮންމެ އާއިލާއެއްގެ އަދި ކޮންމެ ޤައުމެއްގެ ރައްކާތެރިކަން އޮތީ ކީރިތި ޤުރުއާނުގައިކަން. ހަމަ އެހެންމެ މުޅި ދުނިޔޭގަ މިހިނގާހާ ނުބައި ކަންކަމާ ހަނގުރާމަޔާ ރަޙުމްކުޑަ ލޭއޮހޮރުންތަކުން އިންސާނިއްޔަތު ސަލާމަތްވާނެ މަގު އޮތީ ކީރިތި ޤުރުއާނުގަ. އެހެންކަމުން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ބޭއްވުމަކީ އެންމެ ލާބަހުރި، އެންމެ މަންފާހުރި އެއް ހަރަކާތް. މިއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި މުބާރާތުގެ ހަގީގީ މަޤްޞަދު ޙާޞިލްކުރުމަށްޓަކާ އިތުރު ކަމެއް ކުރެވިދާނެކަން. އަޅުގަނޑު ހިތަށްއަރަނީ ކީރިތި ޤުރުއާނުގެ މާނަތަކަށް ވިސްނާ ފިކުރުކޮށް، އެކަމުގަ ކުދީންގެ ޝުޢޫރުތައް ވަޒަންކުރެވޭ ކަހަލަ ހަރަކާތެއް އިތުރުކުރެވިއްޖިއްޔާ އަދި އޭގެ މަންފާ މާ ބޮޑުވާނެޔޭ. ސަބަބަކީ ކީރިތި ޤުރުއާނުން ދަރިވަރުންގެ ހިތްތަކަށް އީމާނަށް ހެޔޮ އަސަރެއް ކުރާނީ އެފަދަ ކަމަކުން. ކީރިތި ޤުރުއާނުގެ މަތިވެރިކަމުން، އެ މާތް ފޮތުގެ އަޚްލާޤުގެ މާތްކަމުން ދަރިވަރުންގެ ވިސްނުމާ ސުލޫކަށް ހެޔޮ އަސަރެއް ފޯރާނެ ގޮތަކަށް އިސްކަން ދެވިއްޖިއްޔާ އެކަން ވާނީ ހަގީގަތުގައިވެސް މި ފަދަ މުބާރާތްތަކުގެ މޭވާ އިތުރަށް ފޮނިވާނެ އަދި މީރުވާނެ ކަމަކަށް. ކޮންމެއަކަސް މި މުބާރާތަކީ މުޅި އަތޮޅުގެ ގުޅުންތައް ބަދަހިކޮށްދޭ މުބާރާތެއް. ދަރިވަރުންނަށް އަންނަ ބަރަކާތުގެ ރޫޙާނީ ފޯވައްސެއް. ހެޔޮކަމުގެ މޫސުމެއް. އެހެންކަމުން މުބާރާތް އިންތިޒާމްކުރި ފަރާތްތަކަށާ، ފަނޑިޔާރުންނާ، ދަރިވަރުން ބައިވެރިކުރި ފަރާތްތަކަށާ، ދަރިވަރުންނަށް ތަމްރީން ދިން ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް ލޮބުވެތި ބެލެނިވެރީންގެ މަސައްކަތް ފާހަގަކުރަން. ހަމަ އެހެންމެ ވަނަވަނައިން އައި ދަރިވަރުންނަށް ނުހަނު ލޯތްބާއެކު ތަހުނިޔާ ކިޔަން. ހުރިހާ ބައިވެރިންނަށް މުސްތަޤްބަލުގަ ކާމިޔާބީއަށް އެދެމުން ހެޔޮ އެދުންތައް ރައްދުކުރަން. އޯގާވަންތަ ﷲ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ޤަބޫލު ކުރައްވާށި. އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ގާފްދާލް އަތޮޅަކީ، އަދި މި ލޮބުވެތި ދިވެހިރާއްޖެއަކީ ކީރިތި ޤުރުއާނުގެ ހިޔަލުގަ އެ މާތް ނޫރުގެ އަލިކަމުގަ އަބަދުމެ އުޖާލާވެފައިވާ ތަނެއްކަމުގަ ލައްވާށި. މި މާތް އިލާހީ ފޮތުގެ ބަރަކާތުން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ޅަ ދަރީންގެ ހިތްތައް އެކުވެރިކުރައްވާ ޢިލްމުވެރި ކުރައްވާށި. އާމީން. މި ނޮވެމްބަރު މަހު އަޅުގަނޑުމެން މި ފާހަގަކުރާ ހިތި އެއް ހަގީގަތަކީ، ދިވެހީންގެ ބަޔަކާ ބޭރުގެ ބަޔަކާ ގުޅިގެން މީގެ 35 އަހަރު ކުރިން ހަތިޔާރާއެކު މާލެ އަރާ 19 ޝަހީދުން 19 ދިވެހީން ޝަހީދުކޮށްލި ހިތި ހަނދާންތައް. އެދުވަހު ދިވެހީން އިޙްސާސްކުރީ ފަލަސްޠީނުގެ ރައްޔިތުން މިއަދު އެ ތަޖުރިބާ ކުރާފަދަ ބިރުވެރި ހިތި ވޭނީ އިޙްސާސްތަކެއް. މިއަދު އަޅުގަނޑުމެންގެ ހިތްތަކާ ގުޅިފައިވާ އަނެއް ހަގީގަތަކީ، މާތް ﷲ ގެ މަތިވެރި ރަޙްމަތްފުޅުން މި ގައުމު ސަލާމަތްވެ، ދިވެހީންނަށް ނަޞްރު ލިބުނު ކަމުގެ ފޮނި ޒިކުރާތައް. ނަޞްރުގެ ދުވަހު ގައުމާ ދީނުގެ ދިފާޢުގަ ޖިހާދުކުރެއްވި ހުރިހާ ސިފައިންނަށް ސާބިތުކަން ދެއްވާށި. އަދި ޝަހީދުންނަށް ސުވަރުގޭގެ މަތިވެރި ހެޔޮ ޖަޒާ ދެއްވާށި. މި ލޮބުވެތި ވަޠަން މި މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސް. ހުވަދުއަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލްގެ 2023 ވަނަ އަހަރުގެ ޤުރުއާން މުބާރާތުގަ ފައިސާގެ އިނާމްތަކެއް ވެސް ހުށަހެޅިފަވޭ. މިގޮތުން ފައިސާގެ އިނާމްގެ ޗެކް އަދި ފައިސާގެ އިނާމްތައް ވަނީ ހަވާލު ނުކުރެވި. ވީމާ، ހުރިހާ ކީ ސްޓޭޖްތަކުން ވަނަވަނައަށް ދިޔަ ހުރިހާ ފަރާތްތަކަށް ފައިސާގެ އިނާމް ހަވާލު ކުރެވޭނެ ވާހަކަ ދަންނަވަން. އަދި އޭގެ އިތުރުން މުޅި މުބާރާތުގެ ދެ ގޮފިން އެއްކޮށް އެއްވަނަ، ދެވަނަ، ތިންވަނަޔަށް ދިޔަ ފަރާތަށް ދެވޭ ފައިސާގެ އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އަތޮޅު ކައުންސިލް އިދާރާގެ ސެކްރެޓަރީ ޖެނެރަލްގެ އަރިހުން އެދެން. މުޅި މުބާރާތުން އެއްވަނަ ދަރިވަރު އަލް ޙާފިޡް އާހިލް މުޙައްމަދު ޒާހިރު. މުޅި މުބާރާތުން ދެ ގޮފިން އެއްކޮށް އެއްވަނައަށް ދިޔަ ދަރިވަރަށް ދެވޭ ފައިސާގެ އިނާމަކީ 20,000 ރުފިޔާ. މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރި ފަރާތަށް ދެވޭ 15,000 ރުފިޔާގެ އިނާމް. ދެވަނަ ހާސިލްކުރި ފަރާތަކީ ޒީކް އިބްރާހިމް ލުތުފީ. މުޅި މުބާރާތުން ދެ ގޮފިން އެއްކޮށް ދެވަނައަށް ދިޔަ ފަރާތަށް ދެވޭ ފައިސާގެ އިނާމަކީ 15,000 ދިވެހި ރުފިޔާ. މުޅި މުބާރާތުން ދެ ގޮފިން އެއްކޮށް ތިންވަނައަށް ދިޔަ ފަރާތަށް ދެވޭ ފައިސާގެ އިނާމް ހަވާލުވުމަށް މި ދަންނަވާލަނީ ތިންވަނައަށް ދާ ފަރާތުގެ ނަން. މަރިޔަމް އަމްނާ މުޙައްމަދު ޝަރީފް. ތިންވަނައަށް ދިޔަ ފަރާތަށް ލިބޭ ފައިސާގެ އިނާމަކީ 10,000 ރުފިޔާ. ޝުކުރިއްޔާ އެސްޖީ. ދެން މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި ދަރިވަރުގެ ކިޔެވުން. އާދެ، އެއްވަނަ ހާސިލްކުރި ދަރިވަރު ވަނީ މި ރަސްމިއްޔާތު ފެށުމުގެ ކުރިން ޤުރުއާން ކިޔަވާފަ. ވީމާ، މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރި ދަރިވަރަށް ފުރުސަތު އަރުވަން. މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރި ފަރާތަކީ ޒީކް އިބްރާހިމް ލުތުފީ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أنفقتم من نفقة أو نذرتم من نفقة أو نذرتم من نذر فإن الله يعلمه وما للظالمين من أنصار. إن تبدوا الصدقات فنعما هي وإن تخفوها وتؤتوها الفقراء فهو خير لكم ويكفر عنكم من سيئاتكم والله بما تعملون خبير. ليس عليك هداهم ولكن الله يهدي من يشاء وما تنفقوا من خير فلأنفسكم وما تنفقون إلا ابتغاء وجه الله وما تنفقوا من خير يوف إليكم وأنتم لا تظلمون. ދެން ކުރިއަށް އޮތް ނަންބަރަކީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޤުރުއާން މުބާރާތް، 36 ވަނަ ޤުރުއާން މުބާރާތަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ނަންތައް އިޢުލާން ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ކައުންސިލް އޮފިސަރ އާމިނަތު އާދަމް. ކޮންމެ ދަރިވަރަކު ވެސް ނަންގޮވާލުމުން ސްޓޭޖަށް ދުރުވެ މިތާ މަޑުކޮށްދެއްވުން އެދެން. ފައުންޑޭޝަން ސްޓޭޖުން ބަލައިގެން، މަރިޔަމް ކައިލީން ހުސެއިން، ތިނަދޫ ސްކޫލް، އަޙްމަދު ޒަލަފް މުޙައްމަދު އާދަމް، އަބޫބަކުރު ސްކޫލް. ފައުންޑޭޝަން ސްޓޭޖުން ނުބަލާ، އާމިނަތު ތޫބާ ޝާނިދް، ތިނަދޫ ސްކޫލް، އާއިޝަތު އައިލީން، މަޑަވެލި ސްކޫލް. ކީ ސްޓޭޖް އެކަކުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން، އާމިނަތު މައީން އަޙްމަދު، ގާފްދާލް އަތޮޅު މަދަރުސާ، އަލީ އައިސް ވަހީދު، ތިނަދޫ ސްކޫލް. ކީ ސްޓޭޖް އެކަކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން، އާމިނަތު ޝިއުރާ ނާފިއު، އަބޫބަކުރު ސްކޫލް، ފާތިމަތު ނީމް ޝިފާޒް، ތިނަދޫ ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން، މަރިޔަމް ރީޝް ރިޔާހް، އަބޫބަކުރު ސްކޫލް، އިސްމާއިލް އާކިފް މުޙައްމަދު، އަބޫބަކުރު ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން، ރާހިން މުޙައްމަދު، ހުވަދޫ ސްކޫލް، ހައްވާ އައިރީން އަމްޖަދް، އަބްދުލް ހައްޔު ޤުރުއާން ކްލާސް. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން، ޒީކް އިބްރާހިމް ލުތުފީ، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް، އާއިޝަތު ރުދައިނާ މުޙައްމަދު ރަފީއު، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް. ކީ ސްޓޭޖް ތިނަކުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން، މުޙައްމަދު އާކިފް ބިން އަފްޒަލް، ގާފްދާލް އަތޮޅު ތައުލީމީ މަރުކަޒް، ފާތިމަތު ޔަނާ ބިންތި ޢަބްދުﷲ، ގާފްދާލް އަތޮޅު މަދަރުސާ. ކީ ސްޓޭޖް 4ކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން މަރިޔަމް އަމްނާ މުޙައްމަދު ޝަރީފް، ގާފްދާލް އަތޮޅު މަދަރުސާ. ޢާއިޝަތު އަޒާ ބިންތު ޝަމްރަތު ޖައުފަރު، ގާފްދާލް އަތޮޅު މަދަރުސާ. ކީ ސްޓޭޖް 4ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ޢާއިޝަތު ޝިއުރާ ޢަބްދުﷲ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާސަލް ބިންތު ޒާހިރު ބިން ޢަލީ، ފަހި ޤުރުއާން ކްލާސް. ކީ ސްޓޭޖް 5ކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އާލާ ބިންތު ޒާހިރު ބިން ޢަލީ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު މަލްސާ އިލްޔާސް، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ކީ ސްޓޭޖް 5ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އަޙްމަދު ޝަލްޝަލް ރަޝާދު، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މިޤްދާދު ސަލްމާން، ވީޓް ޖަމިއްޔާ. މަރުޙަބާ ހުރިހާ ދަރިވަރުން. މިހާ ހިސާބުން މިރޭގެ ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ހާޒިރީންގެ ޝަރަފުގައި އެރުވޭ ބިލެއް މީރުކޮށްލެވުމެއް އެމްއެންޔޫ ހޯލްގަ އޮންނާނެ. މާފު ކުރައްވާ، ވޯކްވޭގަ އޮންނާނެ. ޝުކުރިއްޔާ. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން.